ފާހަގަކުރެވޭ ކަމަކީ، ދަތުރުކުރުނު ވެހިކަލް ޕާކްކޮށްފަ ހުރުމުން ޓްރެފިކް ފްލޯވުމަށް ދަތިތަކެއް ހުރިކަން. އާންމު ހާލަތު ރަނގަޅު. ރައްކާ، ރައްކާ، ރައްކާ. އައްސަލާމު ޢަލައިކުމް. ރައްކާ ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ހަފްތާގެ މި ޕްރޮގްރާމް ޚާއްޞަކޮށްލާފަ މިވަނީ އައްޑޫ ސިޓީގެ މަގުތަކުގަ ހިނގަމުންދާ ނުރައްކާތެރި އެކްސިޑެންޓްތަކަށް. އަޅުމެން އާންމު ގޮތެއްގަ ހަމަ ބަލާލާއިރު ރާއްޖޭގެ ހިނގާ ނުރައްކާތެރި އެކްސިޑެންޓްތަކުގެ ތެރެއިން ވަރަށް ބޮޑު ބަޔަކީ ހަމަގައިމުވެސް މި މަގުތަކުގަ އައްޑޫ ސިޓީގަ ހިނގަމުންދާ އެކްސިޑެންޓްތަކެއް. އައްޑޫ ސިޓީގަ މި އެކްސިޑެންޓްތައް ހިނގަމުންދާއިރު އަޅުމެން މިކަމަށް މީހުން ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމެއްގެ ގޮތުގަ ރައްކާ ޕްރޮގްރާމް މި ގެނެސްދޭ. މިފަހަރުގެ މި ޕްރޮގްރާމް ޚާއްޞަކޮށްލާއިރު އަޅުމެން ބަލާލާނީ އެކްސިޑެންޓްތައް ހިނގާފަ ހުރީ ކީއްވެގެންތޯޔާ، އެކްސިޑެންޓްތަކުން ނުކުތް ނަތީޖާތަކުން މައްޗަށް. އަޅުމެން މި ޕްރޮގްރާމް ގެންނައިރު، އަޅުމެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާއިރު، އާދައިގެ މަތިން އެހެން ޕްރޮގްރާމްތަކެއް އެއްގޮތަށް އަޅުމެންނާ އެކީގަ މި މައުލޫމާތުތައް ތަފްސީލު ގޮތެއްގަ ތިބޭފުޅުންނަށް ދެއްވާނެ ބޭފުޅުންކޮޅެއް ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި މީގެ އިތުރުން ވެސް ބައެއް ތަފާތު ބައިތަކެއް އެކުލެވޭނެ. އެހެންނަމަވެސް ކުރިއަށް ހުރި ބައިތަކާ އެކީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ދެވަނަ މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެންގެ މިރޭގެ މި ހަފްތާގެ މި ޕްރޮގްރާމަކީ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް ކަން ކުރިންވެސް ދަންނަވާލިން. މި ޕްރޮގްރާމްގެ ޕެނަލްގަސް މި ހިމެނިވަޑައިގަންނަވަނީ ތިބޭފުޅުންނަށް ހަމަ ވަރަށް ޚާއްޞަ، ޚާއްޞަކޮށް އައްޑޫ ސިޓީގެ ރައްޔިތުންނާ ވަރަށް ގުޅުންހުރި ބޭފުޅުންކޮޅެއް. އެގޮތުން މި ބޭފުޅުން ޚާއްޞަވެގެން ދާ ފަދައިން މި ބޭފުޅުން ދެއްވާ މައުލޫމާތަކީ ތިބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ މައުލޫމާތަކަށް ވެގެން ދާނެ. އެއީ މި ބޭފުޅުންނަކީ އައްޑޫ ސިޓީއަށް ނިސްބަތްވާ އެކި އެކި ދާއިރާތަކުގަ ހިމެނޭ އިސް ބޭފުޅުން ކަމަށް ވާތީ. އެގޮތުން އަޅުމެންގެ މިރޭގެ މި ހަފްތާގެ ޕްރޮގްރާމްގަ މެހުމާނު ގޮތު ވަޑައި މި ތިއްބެވި ބޭފުޅުންނަކީ އައްޑޫ ސިޓީގެ ޚާއްޞަކޮށް މި ޑިވިޝަންގެ މި ފުލުހުންގެ އިންޗާޖަކަށް ހުންނެވި ބޭފުޅާ އަދި މީގެ އިތުރުން އައްޑޫ ސިޓީގެ ޑެޕިއުޓީ މޭޔަރު އަދި ހަމަ އެހެންމެ މި އެކްސިޑެންޓްތަކުގެ މައްސަލާގަ އަޅުމެން އެންމެ ބޮޑަކަށް އެ ބޭފުޅެއްގެ މައުލޫމާތު ބޭނުންފުޅު ވާނެ ނުވަތަ އެ ދާއިރާގެ މައުލޫމާތު އެންމެ ބޮޑަށް އަޅުމެން ބޭނުންވާ ސިއްހީ ދާއިރާ، އައްޑޫ ސިޓީގެ ސިއްހީ ދާއިރާގެ ބޭފުޅެއް. އެހެންކަމުން މި ތިން ބޭފުޅުން މި ދެއްވާ މައުލޫމާތަކީ މި ތިން ބޭފުޅުން ތަފްސީލު ގޮތެއްގަ މި މައްސަލައާ ގުޅޭ ގޮތުން މި ދައްކަވާ ވާހަކަފުޅުތަކަކީ ތިބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ މައުލޫމާތަކަށް ވެގެން ދާނެ ކަމަށް އަޅު ޔަގީން މި ކުރަނީ. މިހާ ހިސާބުން އަޅު މި ގެނެސްދެނީ މި ބޭފުޅުން މި މައްސަލައާ މެދު ދެކެވަޑައިގަންނަވާ ގޮތް. އާދެ، އައްޑޫ ސިޓީގަ މިއަހަރު، މިހާރަށް އައިސް މި ހިނގާ ނުރައްކާތެރި އެކްސިޑެންޓްތަކުގެ ހާލަތަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް ބޮޑަށް މި އެހެން މި ރާއްޖޭގެ އެހެން ސަރަހައްދަކާ އަޅާ ބަލާއިރު، އައްޑޫ ސިޓީގެ މަގުތަކަކީ ސަރާސަރު މަގުތަކެއް ކަމަށް މި ވެގެން ދިޔުން އެއީ އެކްސިޑެންޓްތައް ހިނގަން މެދުވެރިވާ ސަބަބެއް. އޭގެ ތެރޭގަ ޓްރެފިކެއް މިތަނުގަ ނެތުމާ އަދި ސަރާސަރު މަގެއް ހުސްކޮށް ފެންނަން އޮތުން ވެސް އެއީ މި ސްޕީޑް ނަގަން ބޭނުންވާ ފަރާތްތަކަށް އެ ސްޕީޑް ނެގުމުގެ ފުރުސަތެއް އޮތުމުން ސަބަބުން ވެސް އެކްސިޑެންޓްތައް ހިނގަން މެދުވެރިވާ އެއް ސަބަބު. ދެން ހަމަ އެއާއެކު ފާހަގަކޮށްލެވޭ ހާއްސަ ގޮތެއްގަ މި ލައިސަންސް ނުނަގާ ނުވަތަ މި ޅަ އުމުރުފުރާގެ ކުދިން މި އެ އުޅަނދެއް ދުއްވުމުގެ ނުވަތަ ހުނަރު ނެތި ނުވަތަ އެ އޮޕަރޭޓް ކުރުމުގެ ލައިސަންސް ނެތި ދުއްވުމުގެ ސަބަބުން ވެސް މި އެކްސިޑެންޓްތައް ހިނގަން މެދުވެރިވާ ސަބަބެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރެވޭ. ދެން ހަމަ އެއާއެކު މި ހެދިފަހުރި ރަނގަޅު ފެންވަރުގެ މަގުތަކުގަ ވަރަށް ގިނަ މި އެބަހުރި ރަނގަޅު ކުރަންޖެހޭ ނޫނިޔާމު، ޓްރެފިކްގެ ގޮތުން ވިސްނާއިރުގަ ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެހެންނަމަވެސް އިރާދަކުރެއްވިޔާ މިހާރު އެ ކަންތައްތައް ކައުންސިލްއާ ހައުސިންއާ އަދި ޕޮލިސްގެ އެހީތެރިކަމާއެއްކޮށް އެކަންކަން ކުރެވުމުގެ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން މިދަނީ ކުރެވެމުން. އެހެންވީމަ އުއްމީދު ކުރެވޭ ގޮތުގަ ކުރިއަށް އޮތް ތަނުގަ މި އެކްސިޑެންޓްތައް ނުވަތަ ނުރައްކާތެރި އެކްސިޑެންޓްތައް މަދުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. އުއްމީދު ކުރަނީ ހަމަ ވީހާވެސް އަވަހަކަށް މި އެކްސިޑެންޓްތައް މަދުވެ، މީހުންގެ ފުރާނަޔަށް މި ލިބޭ ގެއްލުން އަދި މުދަލަށް ލިބޭ ގެއްލުން ވީހާވެސް ކުޑަ ކުރެވޭނެ މި ދުވަހަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެންނަށް އައްޑޫގެ ހެދިފަހުރި ބޮޑެތި މަގުތައް، ޚާއްޞަކޮށް މި މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މި ހެދިފަ ބޮޑު މަގާ ލިންކް ރޯޑުގަ އެއްވެސް އިންޖިނިއަރިން މައްސަލައެއް ހުރި ކަމަކަށް އަޅުގަނޑަކަށް ފާހަގަ ނުކުރެވޭ އިނގޭތޯ. މަރަދޫން ފެށިގެން ގަމާ ދޭތެރޭގަ ހެދިފަ މަގަކީ މި ރާއްޖޭގަ މިހާރު އިން އެންމެ ރަނގަޅު އިންޖިނިއަރިން، ދުއްވާ މީހުންނަށާ ހިނގާ މީހުންނަށް ވަރަށް ރައްކާތެރި ގޮތެއްގަ ހެދިފަ އޮތް މަގެއް. ލިންކް ރޯޑަކީ އޭގެ ޒާތުގަ ރަނގަޅު އިންޖިނިއަރިންގ މަސައްކަތަކާއެކު ހެދިފަ އޮތް މަގެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް އަޅުގަނޑުމެންގެ ބެލި ބެލުމުން ހޯދުންތަކުން ނުފެނޭ އެކްސިޑެންޓްތައް ދިމާވަނީ މަގުގެ މައްސަލައިން ކަމަކަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި މަގު ފުރިހަމަ ކުރުމަށްޓަކާ އެބަހުރި ކުރަންޖެހޭ މަސައްކަތްތައް. މި މިސާލަކަށް ހިތަދޫގެ ބޮޑެތި މަގުތައް އަޅުގަނޑުމެންނަށް ހެދިފައި އިންއިރު، ޕާކިން ޒޯންތައް ނެގިފައި އިނީ. އެހެންނަމަވެސް ޕާކިން ޒޯނު ކުރެހިފައި ނެތުމާ، ޕާކިން ސައިން ބޯޑުތައް ނެތުމުގެ ސަބަބުން ފުލުހުންނަށް އެކަން އިމްޕްލިމެންޓް ކުރުމުގަ ދަތިތަކަށް ދިމާވެފައިވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ދާދި ކާރި މުސްތަގުބަލެއްގަ އަޅުގަނޑުމެންނަށް އެކަން ހައްލު ކުރެވޭނެ. މިހާރު އެ މަސައްކަތް އަޅުގަނޑުމެން ހައުސިން މިނިސްޓްރީއާ މޯލްޑިވްސް ޕޮލިސް ސާވިސްއާ ގުޅިގެން އަޅުގަނޑުމެން ފަށާފަ ވާނެ. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުވެސް ތައްޔިބް އެ ފާހަގަކުރެއްވި ޕޮއިންޓަށް ވެސް އަލިއަޅުވާލާނަން. އަޅުގަނޑުމެންގެ ދުއްވުމާ މި ވެހިކަލްތައް ގެންގުޅުމާ މަގުމަތީގަ ހިނގާ ބިނގާ އުޅުން މިކަންތައްތަކަށް ވެސް ވަރަށް ބޮޑަށް ފަރުވާތެރިވާން އެބަ ޖެހޭ. ދެން އަޅުގަނޑުމެންނަށް ހޮސްޕިޓަލަށް އެބަ އާދޭ މި އެކްސިޑެންޓްތައް ވެގެން އަންނަ ބަލި މީހުން ހަމަ މި ތެދުތެދަށް ދަންނަވާ ކަމަށް ވަންޏާމު ސަލާމަތް ނުކުރެވޭހާ ނުރައްކާތެރި ހާލަތުގަ ތިބޭ ބަލި މީހުން އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. ދެން އަޅުގަނޑުމެންނަށް ދެވެން ހުންނަ ފަރުވާތަކެއް ދީފަ، މި ފަރުވާ ނުދެވިގެން އިތުރު ފަރުވާ ހޯދުމަށް ފޮނުވަން ވެސް އެބަ ޖެހޭ. އެހެން އެގޮތަށް ދިމާވާ މީހުންނަށް ނުފޮނުވިގެން ވެސް އަޅުގަނޑުމެން ގިނަ ދުވަސްތަކެއް ހޭދަކުރަން އެބަ ޖެހޭ. އެހެންވީމަ މި 2015 ވަނަ އަހަރުގަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް 253 މީހުންނަށް ފަރުވާ ދެވިފަ އެބަވޭ އެކްސިޑެންޓުގެ ތަފާތު އަނިޔާތައް ލިބިގެން. މި އަނިޔާތައް ލިބިގެން މި އަންނަ މީހުންނަކީ ކުދިކުދި އަނިޔާތަކާ ހަމަ ވަރަށް ބޮޑެތި އަނިޔާތައް ލިބިފަވާ މީހުން. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން މިއަހަރުގަ 26 މީހުން މާލެ ފޮނުވިފަ އެބަވޭ. ދެން މާލެ ނުފޮނުވާ ހޮސްޕިޓަލުން ފަރުވާ ދެވިފަ ހުރި މީހުންނަކީ ވެސް ހަމަ ވަރަށް ބޮޑެތި އަނިޔާތައް ލިބިފަ އަޅުގަނޑުމެންނަށް އެކި އެކި ވަރުގެ އޮޕަރޭޝަންތައް ކުރެވި، ތަފާތު ގެއްލުންތައް ލިބި، ނުކުޅެދޭ ހާލަތަށް ގޮސްފަ ހުރި ކުދިންތައް ވެސް އެބަ ތިބި. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް ފާހަގަކުރެވިފައި ވަނީ އެވްރެޖް ޒުވާނުން މި އެކްސިޑެންޓްތަކުގެ އަނިޔާ ލިބިގެން މިދަނީ ޒުވާނުން ކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ދެން މި 2015 ވަނަ އަހަރަކީ ކުރީ އަހަރުތަކާ އަޅާ ބަލާއިރު އެކްސިޑެންޓްތައް ގިނަ އަހަރަކަށް ފާހަގަކޮށްލެވޭ. އަދި މި ލިބޭ އަނިޔާ ވެސް ކުރީ އަހަރުތަކާ އަޅާ ބަލާއިރު ބޮޑު ކަން ފާހަގަކުރެވޭ. ދެން އެގޮތުން މިހާރު މިހާތަނަށް ހަ މަރު އަޅުގަނޑުމެން އެ ހޮސްޕިޓަލުގަ ފަރުވާ ދެމުން ދަނިކޮށް ވަނީ ނިޔާވެފަ. ހަ ކުއްޖަކު ވަނީ، ހަ މީހަކު ވަނީ މި އެކްސިޑެންޓުގަ ގެއްލުން ލިބިގެން ނިޔާވެފަ ވަނީ. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ވަރަށް ނުރައްކާތެރި ކަމެއް ކަމަށް މީ. ދެން މިކަމަށް އަޅުގަނޑުމެން އެންމެން ވަރަށް ބޮޑަށް ވިސްނާން ޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު އަދި އަޅުގަނޑު މިހާރު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އައްޑޫ ސިޓީ ފޭދޫ މަގެއްގެ މަތިން. އަޅުގަނޑު މި މަގުމަތިން ބައްދަލުކޮށްލިއިރު ހަމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ ކުރިއަށް ދިޔަ ބައިގަ ހަމަ ޕެނަލްގެ ބޭފުޅުން ވެސް ތިބޭފުޅުންނާ ވަރަށް އަގުހުރި މައުލޫމާތުކޮޅެއް، ޚާއްޞަކޮށް އައްޑޫ ސިޓީގެ މަގުތަކުގަ މި ހިނގާ ނުރައްކާތެރި އެކްސިޑެންޓްތަކާ ބެހޭގޮތުން ވަރަށް ތަފާތު ވާހަކަފުޅުތަކެއް ދައްކަވައިފި. އެ ވާހަކަފުޅުތަކުގެ ތެރެއިން އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ތިބޭފުޅުންނަށް މި މަގުތަކުގަ ހިނގާފަ ހުރި ނުރައްކާތެރި ބައެއް ހާދިސާތަކަށް އަލިއަޅުވާލާނަމޭ. އެގޮތުން އަޅުގަނޑު މިވަގުތު ހުއްޓިލައިގެން މިހިރަ ސަރަހައްދަކީ މި މިއަހަރުގެ އޭޕްރީލް މަހުގެ 11 ވަނަ ދުވަހު މި ވަރަށް ނުރައްކާތެރި އެކްސިޑެންޓެއް ހިނގާދިޔަ ސަރަހައްދެއް. ޚާއްޞަކޮށް އަޅުގަނޑުގެ ކަނާތް ފަރާތުން މިހިރަ ފިހާރަ ކުރިމަތިން ގާތްގަނޑަކަށް ހަމަ މިހާ ހިސާބުން ވަރަށް ބާރު ސްޕީޑެއްގަ ދުއްވާފަ ދިޔަ ދެ ސައިކަލެއް ކޮންޓްރޯލް ނުވެގެން، ދުއްވާފަ ދިޔަ ސައިކަލެއް ކޮންޓްރޯލް ނުވެގެން ސައިކަލުގަ ތިބި ދެ މީހަކު ވަނީ ހަމަ މި ވަރަށް ބޮޑަށް މި އަނިޔާވެ އެ ދެމީހުން ވަނީ ހަމަ މި ދުނިޔެ ދޫކޮށްފަ. ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެ ދެމީހުން ޖެހުނު އަޅުގަނޑުގެ ފަހަތުން ތިބޭފުޅުންނަށް މުށިކުލައިން ތި ފެންނަ އިމާރާތުގަ ފާރުގަ ޖެހިފަ އެ ދެމީހުން މި އަނިޔާވެގެން ދިޔަ ކަމަށް މައުލޫމާތު ލިބިފަ މިވަނީ. އެ ދެމީހުންނަކީ، އެ ދެމީހުންގެ އުމުރަށް ބަލާލާއިރު އަޅުމެން ހަމަ ގައުމަށް ޒުވާނުން ބޭނުންވާ ވާހަކަ، ޒުވާނުން ޒިންމާދާރު ވަޒީފާތަކުގަ ޒުވާނުންގެ ޚިދުމަތް ގައުމަށް ބޭނުންވާ ވާހަކަ އަޅުމެން މި ދައްކަނީ. ދައްކާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ސަރަހައްދުގަ އޭޕްރީލް 11 ވަނަ ދުވަހު މި އަހަރުގަ މި ހިނގި އެކްސިޑެންޓުގަ ނިޔާވި މި ދެމީހުންގެ އުމުރަކީ، އެކަކުގެ އުމުރަކީ 20 އަހަރު، އަނެކަކުގެ އުމުރަކީ 22 އަހަރު. އެހެންކަމުން އަޅުގަނޑު ހަމަ ބަލާލަން ޖެހޭ މި ކިހާ ސީރިއަސް މައްސަލައެއްތޯ. އަޅުމެންގެ ގައުމަށް އެންމެ ބޭނުންތެރި އެ ނޫކަށި ފުރާގެ ޒުވާނުންގެ ފަރާތުން އެތައް ޚިދުމަތެއް ބޭނުންވެފަ ތިބި ދަނޑިވަޅެއްގަ މިފަދަ ކަމެއްގެ ސަބަބުން، މިފަދަ އެކްސިޑެންޓެއްގެ ސަބަބުން މިހާ ޅައުމުރުގަ، މިހާ ޒުވާން އުމުރެއްގަ އެކުދިން މި ދުނިޔެއާ ވަކިވެގެން ދިޔުމުން އެ ޒުވާނުންގެ ފަރާތުން އަޅުމެން ލިބިގެން ދާނެ އެތައް ޚިދުމަތްތަކަކުން އަޅުމެން ގައުމު މަހުރޫމް ވެގެން އެދިޔައީ. ހަމަގައިމުވެސް މީ ވަރަށް ހިތާމަވެރި ވާހަކައެއް އަޅުން މި ދަންނަވާލަނީ. އަޅުމެންގެ މި ޒުވާނުންނަށް މިފަދަ ހާދިސާތަކަށް ކުރިމަތިލާންޖެހި، މިފަދަ ނުރައްކާތެރި ހާދިސާތަކުގެ ސަބަބުން ދުނިޔެ ދޫކޮށް ދާއިރު، ޒުވާނުންގެ ފަހަތުގަ މިކަމުގެ ހިތާމައިގަ މުޅި އުމުރު އެ ހިތާމައިގަ ތަހައްމަލް ކުރަން ޖެހިފަ މިވަނީ އެ ޒުވާނުންގެ މައިންބަފައިން، އެ ޒުވާނުންގެ އާއިލާ. ބައެއް ފަހަރު ހަމަ އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ އަލަތު ކައިވެންޏަކާ ހަމަޔަށް ގޮސްގެން އަލަތު ދަރިއަކު ލިބި އެންމެ އުފާވެރި، ދިރިއުޅުމުގެ އެންމެ އުފާވެރި މި ހިސާބަށް އައިސް ނުވަތަ ދިރިއުޅުމުގެ އެންމެ އުފާވެރި ކަންކަން ތަޖުރިބާ ކުރަމުން ދާ ދުވަސްވަރުގަ އަނބިމީހާ ހުވަފަތްވަނީ، ދަރި ޔަތީމުވަނީ، މި ހާލަތުގަ އާއިލާއިން ވަރަށް ހަމަ ހިތްދަތި ދުވަސްތަކެއް ތަހައްމަލް ކޮށްގެން މިދަނީ. އެހެންކަމުން އައްޑޫ ސިޓީގެ ޒުވާނުން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ހިތުން މި ވަރަށް ބޮޑަށް ހަމަ ވިސްނާލަން ޖެހޭ ނުކްތާއެއް ކަންނޭނގެ. އަޅުމެންނަށް މި މަގުތައް ވަރަށް އަމާންކަމާއެކީގަ ބައެއް ވަގުތުތަކު މި ފެނިގެން ދަނީ. އެހެންނަމަވެސް މި އަމާންކަން މި ނެތިގެން ދަނީ ގަވާއިދާ ޚިލާފަށް ނުވަތަ ބަލަން ޖެހޭ މިންވަރަށް ނުބެލި، ސަމާލުކަން ދޭން ޖެހޭ މިންވަރަށް ސަމާލުކަން ނުދިނުމުގެ ސަބަބުން މި މަގުތަކުގެ އަމާންކަން ނެތި، މި މަގުތަކަކީ އަޅުމެންނަށް މި ރީތިކޮށް މި ފެންނަ ސަރާސަރު ދިގު މަގުތަކަކީ ނުރައްކާތެރި އަޅުމެންގެ ފުރާނަ ދުއްވާލާ ހަތިޔާރެއް ގޮތުގަ ސިފަވެގެން މިދަނީ. އެހެންކަމުން އަޅުގަނޑު ހިތުން މި ރީތި މަގުތައް މި ރީތިކަން މަތީގަ ތާ އަބަދު މި އަޅުމެންނަށް ފައިދާހުރި، އަޅުމެންނަށް ރައްކާތެރި، އަޅުގަނޑުމެންނަށް އޭގެ ބޭނުން އެންމެ އެދެވޭ ގޮތުގަ ލިބިގެން ދާނެ މަގުތަކެއް ގޮތުގަ ހެދުމަކީ ހަމަގައިމުވެސް މި ސިޓީގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް، މި ސިޓީގެ މި ރައްޔިތުންގެ ވަރަށް ބޮޑު ޒިންމާއެއް. މި ޒިންމާ އަދާކުރުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރަން މި ޖެހެނީ އަޅުމެންގެ ޤައުމުގެ މާދަމާގެ މުސްތަޤްބަލު ކަމަށްވާ ޒުވާނުން، އަޅުމެންގެ ފުރާވަރުގެ ކުދިން. ހަމަގައިމުވެސް މި ސަރަހައްދުގަ ހިނގާފަ ހުރި އެކްސިޑެންޓްތަކަށް ބަލާއިރު، ޚާއްޞަކޮށް އައްޑޫ ސިޓީގެ މި މަގުތަކުގަ ހިނގާފަ ހުރި އެކްސިޑެންޓްތަކަށް ބަލާލާއިރު އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ ޒުވާނުންގެ އިތުރުން އަޅުމެންގެ ހަމަ 18 އަހަރުން ދަށުގެ ވަރަށް ގިނަ ކުޑަކުދިންނަށް ވެސް ހަމަ އެކި ކަހަލަ އަނިޔާތައްވެ، ވަރަށް ގިނަ ކުދިން ހަމަ މި ދުނިޔެ ދޫކޮށް ނިޔާވެގެން ގޮސްފަވޭ. އެ ކުދިންގެ މައިންބަފައިން އެ ކުދިންނާމެދު ކުރި ވަރަށް ގިނަ އުއްމީދުތަކެއް ގެއްލިގެން ދިޔައީ ހަމަ މި ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭ، ގާތްގަނޑަކަށް ސިކުންތުކޮޅެއްގެ ތެރޭގަ މި ހިނގާދާ އެކްސިޑެންޓްތަކުގެ ސަބަބުން އެކުދިންގެ އާއިލާތައް އެކުދިންނާމެދު ކުރި ވަރަށް، ވަރަށް މުހިއްމު ވަރަށް ފޮނި އުއްމީދުތަކެއް މި ވިއްސި ވިހާލިވެގެން ދަނީ. އެކުދިން ބޮޑުވެގެން އެކުދިންގެ ފަރާތުން އާއިލާތަކަށް ވަރަށް ރަނގަޅު މި ފައިދާތަކެއް ނުވަތަ އެކުދިންގެ ފަރާތުން ވަރަށް ބޮޑެތި އެހީތެރިކަމެއް ލިބިގެން ދާނެ ކަމަށް އާއިލާތަކުން އުއްމީދުކޮށްގެން އެކުދިންނަށް ކިޔަވަދީ، އެކުދިންނަށްޓަކާ ވަރަށް، އެކުދިންނަށް ވަރަށް ރަނގަޅު ތަރުބިޔަތުތަކެއް ދެމުން މިދަނީ. މި ދުވަސްވަރުގަ ހަމަ މިދަނީ އެކުދިން ހަމަ މި ދުނިޔެއާ ވަކިވެގެން. އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް އާއިލާ ތަހައްމަލް ކުރަން މި ޖެހެނީ. އާދެ، އަޅުމެން މި ދައްކަމުންދާ ވާހަކައިގެ ތެރެއިން އަޅު ހަމަ މި އައްޑޫ ސިޓީއަށް މި ޒިޔާރަތް ކޮށްލާ މި އެކްސިޑެންޓް ވި ސަރަހައްދުތަކަށް އައިސް މިތަނުގެ ބައެއް މި ހިނގާދިޔަ ބައެއް މީހުންނާ މިހެން ދިމާއަށް ދެއްކެވުނު ވާހަކަތަކަށް ބަލާލާއިރު އަޅުމެން ފާހަގަކުރެވިގެން ދިޔައީ މަންޒަރު ދުށް މީހުން އެބަ ތިބި. މި ވާހަކަތައް އަޅުމެންނާ ހިއްސާ ކުރަމުން ދާއިރު، މި ވާހަކަތައް އަޅުމެންނަށް ކިޔާދެމުން ދާއިރު، އެ ފަރާތްތަކުގެ މި މޫނުމަތިން އެ ފަރާތްތަކުގެ އިހުސާސްތައް އަޅުމެންނަށް ވަރަށް ރަނގަޅަށް ހާމަވެގެން ދޭ. އެ ހިތްދަތިކަން މި އިހުސާސްވެގެން ދޭ. އަޅުމެންނަށް މިހެން ވާހަކަ ދައްކާލުނު ބޭފުޅުންގެ ތެރޭގަ އެބަ ހިމެނޭ އެކްސިޑެންޓްތަކުގަ ނިޔާވެ ދިޔަ، އެކްސިޑެންޓްތަކުގަ މި ދުނިޔެ ދޫކޮށް އަޅުމެންނާ ވަކިވެގެން ދިޔަ ބައެއް ފަރާތްތަކުގެ ބެލެނިވެރިން ނުވަތަ ބައެއް ފަރާތްތަކުގެ އާއިލާގެ އެކި އެކި ބޭފުޅުން. އެ ބޭފުޅުންނަށް ހަމަ ގައިމުވެސް ދުވަހަކުވެސް މުޅި އުމުރަށް އެ ބޭފުޅުންނަށް ފޫނުބެދޭވަރުގެ ބޮޑެތި ގެއްލުންތަކެއް އެ ބޭފުޅުންނަށް ކުރިމަތިވެގެން މި ދިޔައީ. މި ގެއްލުން ފޫބެއްދުމަށްޓަކާ ދެން ކުރެވޭނެ އިތުރު އެއްވެސް ކަމެއް ނެތް. މިހާރު އެވަގުތު ފާއިތުވެގެން ދިޔައީ. އެހެންނަމަވެސް އަޅުމެންނަށް ކުރެވިދާނެ އެއްކަމެއް އެބައޮތް. އެއީ އަޅުމެން ދެން މި އަޅުމެންގެ މި ދުނިޔޭގަ ދެން މި ތަޖުރިބާތަކުން އިބްރަތް ހާސިލް ކުރަން ދެން ތިބި ފަރާތްތައް، ޒުވާނުން، މުސްކުޅިން، މި މަގުތައް ބޭނުންކުރާ ހުރިހާ ފަރާތްތަކުން ވިސްނަންޖެހޭ ކަންތައްތަކާ، ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ، އަޅުމެންނަށް ކުރިއަށް އޮތް ތާގަ މިފަދަ ހިތްދަތި ކަންތައްތައް ތަޖުރިބާ ކުރަން ނުޖެހޭނެ ގޮތަށް އަޅުމެންގެ އުޅުން ބައްޓަން ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ބެހޭގޮތުން މީހުން ހޭލުންތެރި ކުރެވިދާނެ. މީހުންނަށް ނަސޭހަތް ދެވިދާނެ. މިސާލަކަށް އަޅު ހަމަ މިތާގަ މި ވާހަކަ ދައްކަން ހުއްޓާ އަޅުމެންނަށް ފެނޭ މަގުމަތިން ދަތުރުކުރާ ބައެއް ބޭފުޅުން ބައެއްކަހަލަ ކުދި ކުދި ކަންތައްތައް ހަމަ ގެ ސަބަބުން ވަރަށް ބޮޑެތި ނުރައްކާތަކަށް ހުށަހެޅިދާނެ ފަދަ ކަންތައްތައް ކުރަމުންދާތަން. އަޅުމެންގެ މަގުތަކުގަ ދުއްވާއިރު އެބަ ހެދިފަ އެބައޮތް ގަވާއިދުތަކާ ގާނޫނުތަކެއް އަމަލު ކުރަންޖެހޭ އުސޫލުތަކެއް އެބަހުރި. ދެމީހުން ސައިކަލަކަށް އަރާގެން ދުއްވޭއިރު، ތިން މީހުން އަރާން ދިއުމަކީ އެއީ މާބޮޑު މައްސަލައެއް ގޮތުގަ ނުދެކި، އެގޮތަށް ދުއްވާފަ ދިއުމުގެ ސަބަބުން ހިނގާ އެކްސިޑެންޓެއްގެ ސަބަބުން އަޅުމެންގެ ޅަ ދަރިއަކު، އަޅުމެންގެ ހަމަ ތުއްތު ކުއްޖަކު، އަޅުމެންގެ އަނބަކު، އަޅުމެންގެ ދައްތަޔަކު، މަންމަޔަކު ނުރައްކާތެރި ހާލަތަކަށް ދިޔައީ ނުވަތަ އަޅުމެންގެ މިދެންނެވި ފަދަ އާއިލީ މެމްބަރަކު ދުނިޔެއާ ވަކިވެގެން ދިއުމުން ހަމަގައިމުވެސް އެ ލިބިގެންދާ ހިތާމަޔަކީ އަޅުމެންނަށް ދުވަހަކުވެސް އެ ފޫބެއްދޭނެ ދެކޮޅު ޖެއްސޭނެ ކަމެއް ނޫން. އެހެންކަމުން މީ އަޅު ހިތުން މި މަގުތައް ބޭނުންކުރާ ފަރާތްތަކުން މި ސިޓީގެ ރައްޔިތުން، މި ސިޓީގެ ޒުވާނުން ވިސްނާލަންޖެހޭ ވަރަށް މުހިއްމު ނުކްތާއެއް. މަގޭ ނަމަކީ އިބްރާހިމް ޝިހާމް. މަ އެޑްރެހަކީ ޒީނިޔާ މަންޒިލް، ސީން މަރަދޫ. މަ ފެމިލީ އެއްކޮށް މަންމަމެންނާ އެއްކޮށް ޕިކުނިކަށް ގޮސް ވޭންޑަނުކޮށް މަ އެކްސިޑެންޓާވި. މިކޯ އުމުރުން 21 އަހަރު ވެއްޖެ މިހާރު އުމުރުން. މަ ގެއި ދެން ހުދުބިތަ އިޝަބޭ ކަޅިބިތަ ދިއްވަގަތި މަންމަ ފަހިކަޑަ. ދިއްވަގަތްތަނުން ޕިކަޕާއި. ޕިކަޕާ ދެން އޮތީ ކައިރިސް ވެފަ. ދެން އަވަ ދެކެޑަކަށް ނިބަލެއް. ދެން މަންމަ އެއްބިތެއް ހިށަފަ އެނެއް ބިތް ހެރެސް ނިވެހެއްތާ. މަންމަ އެއްބިތެއް ވެލެ އެނެއް ތަކަށް ހެރެސް ނިވެހެއްތާ. ޕިކަޕާ އެއްގަމެ ދި. ދެން ހެރެސް ކެރިތަނުން އެކްސިޑެންޓާ ވީ. އަވަ ދެކެޑަކަށް ނިބަލެން ދެން. ދެން އެ ފައިމައްތަ އެރެނި ތަނުން ބުރަކިޔަސް ހިފަނި. ދެން ކާގެން ގޮސް އޮތީ ވަލަށް ވަދަފައި. އެކޯ މަގޭ އުމުރުން 12 އަހަރު. 12 އަހަރަށް ދެން އެކްސިޑެންޓާ ވެގެ ފަހުންނަސް މަ ވަރަށް މިކޯ ދެން މަ ވަރަށް ދެރަސްވި. ދެން އެކޯ އެކްސިޑެންޓާ ވެގެން މަ ބޭނުމީ ހަމަ ދެން އެޒިނީ ހޮސްޕިޓަލް އެކްސިޑެންޓާ ވެގެން މަ ގިނިގެ. ދެން އެތަނުން ބެނިޔެ ދެން އެތަނުން ފާސް ސައުފަން ނިކަރެ މާލެ ފެނޑު އެކޯ ފޯސްޓު ގާޑު މާލެ ގިނިގެ. ފޯސްޓު ގާޑުން ގިނިގެ. ދެން އެތަނުން ބެނި ވަގުތެ އެކޯ އިންޑިއާ ގިޔަލަކަ ހިއްތަނަ ވަގުތެ ފާ ނިކަނޑަ އިވޭޝިޔޯ. ދެން އުމުރު ކުދުމެ ދެން ފައި ކަށިތަކަސް ބެއްދޭ ހައްތަ. އެކޯ އުމުރު ކުދުމެ. ދެން އެތަނު މިކެޑުން ހެދި ގޯސް ކަމަށް ދެން ފާ އެތަދި މިކެޑުން ގިނިގެ ކަސް ފާ އޮތީ މަރަވެފަ. ދެން ބައްޕަ އަންނި ބަލައި ބާޑެ ފޯމާ ސޮއިކޮށްލި. ސޮއިކޮށްލީމެ ފާ ކަނޑާއްޖެ ހަނެ. ސޮއިކޮށްލީމެ ދެން އެ އަފަރި ފާ ކަނޑަލި ފަހުން އިންޑިއާ ރަސް ތެބެ ގެމަ. އިންޑިއަން އެކޯ އެންތެންނަ އަފަރި ބައްޕަ އެއްބަނޑި މީހުން ފާ އެންތެންނަ ޖަހަގެން އަފަރި އޭނަ އެކޯ ފާ މަ އުމުރުން ކުދުމެ ފާ ނިޔަސް ޖެހެން. ފާ ދެން އެ ނިޔަސް ޖެހެން ދެން. މަ މިކޯ ދެން ވޭނޑުންނަ ސުދަގު ފާ ނެންމެ. މަ ކުރިން ވޭނޑެލި ލެކަ މިކޯ ވަރަށް ތަފާތު ހިށެ. މަ ކުރިން ވޭނޑެނެ ފުޓުބޯޅަ ކޮޅޮނަށާއި ކުޅިވަރަ ކޮޅޮނަ ވޭނޑެނެ ފާހިއްކޯ. ވޭނޑެނެމެ މިކޯ ނި އެކަހަލެ ކަމަކަސް ނިވެ. ނިވޭމެ ވަރަށް ދެރަސް ވޭ ދެން ފާ ނެންމެ. މިކޯ މި އަސާން ހިނގާޓަސް ވަރަށް އުދަގޫކޮށް މި ވޭނޑެނި ދެން. އަސާ ޖަހަގެން އިނަސް ވަރަށް އުދަގޫ ހިނގާޓަސް ދެން. ފާ ނެންމެ ފާ ހިށުމައި ފާ ނެއްތާއި އެލެކަ ތަފާތަ ސިންނެ ހެއްތަ. ދެން އެލެކަ މިކޯ މި ވޭނޑެނި ތާށިކޮ. މިހާރު ދެން ސަރުކާރަކުން އެއްވެސް އެހީތެރިކަން، ސަރުކާރުން އެއްވެސް އަސާ އެއްތެދިޔަސް އެހެން ނިދެތަ އެމްއެލްއޭ ދެން މިކޯ އަސާ އެއްތެދި ގިނަގެންދި ވޭނޑެނި. ސަރުކާރުން މިކަހަލަ އެއްވެސް އެއްތަކަށް އެހީތެރިކަމަކަސް މަކަން ނިހިށެ. ދެން ފާ މަހިތަށް ރަނގަޅިޔަސް މިކޯ ފާ ޖެހިގެ ތެންނަ. ފާ ޖަހަ ޖެހިޔަ މިކޯ ޖަހަ ގެއިފޭނަ. މި އެކްސިޑެންޓު ތައްވޭތަ މިކޯ އެތައް ދުވަހަށް ވެގެ އެކްސިޑެންޓު ނިވޭނެ ކަމަށް، މަށްވީ ހާދިސާ އެހެން މީހަކާ ނިވޭނެކަން ވަރަށް ބޮޑު އުއްމީދު ކެރެން ދެން. އިތިރި ފަރާތަކުން ސަރުކާރުގެ ފަރާތުން ވެސް މަ ހެލްޕް ވެގެ ފެނަ ފާ ޖަހަގެ އާއްމުގެ މީހުން ހިނގާލެކަ ހިނގިގެ ފެނަ މަހިތަށް މަ ރަނގަޅު ކަމަށްވެ، މަ ވަރަށް އުފާވޭނެ ކަމަށްވެ، އަސާ ފާ ޖެހިގެ ފޭނަ. އާއްމު މީހުންނަސް ހިނގާލެކަ މަސް ބޭނުންވެ ހިނގާވެގެން ދެން ފާ ނެންމެ މަ ވަރަށް އުދަގޫކޮށް މި ވޭނޑެނިޔަސް ފާ ޖެހިގެ ފޭނަ މަހިތަށް މާ ރަނގަޅު އާއްމުގެ ފަރާތުން ވިޔަސް. މަގޭ އުއްމީދަކީ ދެން ސަރުކާރުގެ ފަރާތުންނަސް މިކޯ ދޭ އެހީތެރިކަމަށް ޝުކުރު އަދާކަރަން. މަ ބޭނުމީ ހަމަ އެހެންމީހުން ވޭނޑޭ ގޮތަށް ފާ ޖަހަގެން އެހެންމީހުން ވޭނޑޭ އުފަލި ވޭނޑޭ ވެގެން މަ ބޭނުމީސް. މަގޭ މަސް ދިރެ ވޭނޑެ ބޭނުން. އެހެންމީހުންނަސް ވޭނޑޭ ގޮތަށް މަސް ވޭނޑެ ޖެހެނީ. އެހެންވީމެ ސަރުކާރަށް ޝުކުރު އަދާކަރަން. ދެން އާއިލާ ފަރާތުންނަސް މަ މިކަހަލަ އެހީއެއް ވެގެ ފެނަ ވެންނެ ވަރަށް އުއްމީދު ކެރެން އެކާރޭކަން ފާ ޖެހިގެ ފޭނަ. އެންނަރަސް ޝުކުރު އަދާކަރަން. ދެން މިކޯ އާއިލާގެ ފަރާތުންނަސް މަ ދޭ އުޖެއްތަކަ މަ ވަރަށް ޝުކުރު އަދާކަރަން. މަމީސް މި ފާ ނެންމިހެ މަ ފާ ނެތަވ ކޭފައި ބާކީ ކެރާނެ ކަމަށްނެ ދެން. އެހެންމީހުން ދިރިއުޅޭ، ދިރި ވޭނޑޭ ގޮތަށް މަސް ބޭނުން ދިރެ ވޭނޑެ އެހެންމީހުން ފާ ނެތަވ ކޭފައި ދެން ބާކީ އެސް ކެރާނެކޮށްނެ ވެރިން ވޭންޑޭ ގޮތަށް މަސް ބޭނުން ވޭންޑޭ. ދެން އޮސް އެއީ މިރަށި ރައްޔިތުން އެންމެން ވޭންޑޭ ގޮތަށް މަސް ބޭނުން ވޭންޑޭގެ ފާނެތައު ކޭފައި އެހެން ބާކީ ކެރާނެ ކަމަށްނެ ދެން. އަޅު މަގޭ ކުށުން ދެން އެސްލެންޓާ ވީ، އެސްލެންޓާ ވީމެ އެހެން މީހުންނަށް އެސްލެންޓާ ވެ އެންމެންނަށް މި ދެން ތިބި މީހުންނަށް އެހީއެއް ވެގެފޭނަމަ ވަރަށް އެދޭ ކަމަށް އެހީއެއް ވިޔުން. އެންމެންނަށް އެހީއެއް ވެގެފޭނަ މަ ވަރަށް ބޭނުން ކަމަށް ދެން ފާޖާގެން މަ ހިނގިގެފޭނަ. މަ ފާނެއްމެ މަށްވޭ އުދަގުލަސް މަ ހިށައި ދެން. ދެން ފާ ހިށުމާއި ފާނެތާއި ތަފާތަސް ނިވޭ ދެން. އެލަކަ އެހީއެއް ނެތިއެކި މަ ކަންނީސް ބޭނުން މަ ވަރަށް ބޮޑަށް އެދޭ ކަމަށް މުޖައްރަދު އެންމެންނަށް އެހީއެއް މަ ވަރަށް ބޭނުން. ދެން އެހީއެއް ވެގެފޭނަ މަގޭ ވަރަށް ރަނގަޅަށް ކަމަށް އެހީއެއް ބޭނުން ވަރަށް ބޮޑަށް. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އާދެ، އަޅުގަނޑު މިވަގުތު ހުއްޓިލާގެން މިހިރީ އައްޑޫ ސިޓީ މަރަދޫ މަގެއްގެ މަތީގަ. މި މަގުގަ ހިނގާދިޔަ ވަރަށް މުހިއްމު ނުރައްކާތެރި އެކްސިޑެންޓެއް ހިނގާދިޔަ ސަރަހައްދެއްގަ އެތަނުގަ އަޅުގަނޑު ހުއްޓިލާގެން މިހިރީ. އަޅުގަނޑު މިވަގުތު ހުއްޓިލާގެން މިހިރަ ސަރަހައްދުގަ މިތަނުގަ ޕާކުކޮށްފައި ޕިކަޕެއްގަ ބާރު ސްޕީޑުގަ މި އައި ސައިކަލެއް ކޮންޓްރޯލް ނުވެގެން ގޮސް އެ ޕިކަޕުގަ ޖެހުމުގެ ސަބަބުން ހިނގާދިޔަ ނުރައްކާތެރި އެކްސިޑެންޓެއްގަ އެމީހާ މިވަނީ ނިޔާވެފަ. އެމީހާއަކީ އެއީ އުމުރުން 30 އަހަރުގެ މީހެއް. މި އެކްސިޑެންޓު މި ހިނގާފަވަނީ މޭ މަހުގެ، މި އަހަރުގެ މޭ މަހުގެ 31 ވަނަ ދުވަހު. މި އަހަރު ވެސް ހަމަ ގާތްގަނޑަކަށް މި ކޮންމެ މަހަކުހެން ގާތްގަނޑަކަށް ދެ މަހެއް މިހެން ދޫވެގެން ދިޔަ ކަމުގައި ވިޔަސް ކޮންމެ މަހަކުހެން ނުރައްކާތެރި އެކްސިޑެންޓެއް ހިނގާ އެކަކަށްވުރެ މި މަދުނުވާ ގޮތަށް މަރުވެފަ މިވަނީ ނުވަތަ މި ދުނިޔެ ދޫކޮށްފަ މިވަނީ. ޖުމްލަ ގޮތެއްގަ ހަމަ މި ކޮންމެ އެކްސިޑެންޓެއްގަ ވެސް ނުރައްކާތެރި ހާލަތަކަށް އެބަދޭ މި ނިޔާވާ މީހުންގެ އިތުރުން ވެސް ބައެއް ފަރާތަކުން. ހަމަގައިމުވެސް މި އެކްސިޑެންޓް އަޅުގަނޑު މި ހުއްޓިލާގެން މިހިރަ ސަރަހައްދުގަ ހިނގި މި ނުރައްކާތެރި އެކްސިޑެންޓް މި އަހަރުގެ މޭ މަހުގެ 31 ވަނަ ދުވަހުގަ މި ހިނގި އެކްސިޑެންޓަށް ބަލާއިރު، މި އެކްސިޑެންޓް މި ހިނގީ ދަންވަރު 12 ގަޑި 20 މިހާކަން ހާއިރު. އެހެންކަމުން މި ވަގުތަކީ މި އައްޑޫ ސިޓީގެ މަގުތަކުގެ ކާރޫބާރޫގެ ނިސްބަތަށް ބަލާލާއިރު ހަމަގައިމުވެސް އެހާ އެއްޗެއް ދުއްވާ އެއްޗެއް އެހާ ގިނަ ވަގުތަކަށް ނުވޭ. އެހެންކަމުން އަޅުގަނޑު ހިތަށް އަރަނީ އެހާ ބާރު ސްޕީޑުގަ ކޮންޓްރޯލް ނުކުރެވޭހާ ބާރު ސްޕީޑުގަ މި އުޅަނދު ދިއުމުގެ މާބޮޑު ބޭނުމެއް އޮތްހެނެއް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންނަމަވެސް ދެން އެ ދުއްވި ބޭފުޅާ އެހާ ބާރު ސްޕީޑުގަ ދުއްވީ ކީއްވެގެންތޯ އެއީ ތަހުގީގުން އެނގެންޖެހޭ މައުލޫމާތު. ފުލުހުންގެ ތަހުގީގުން މިހާތަނަށް މި އެކްސިޑެންޓާ ގުޅިގެން ހާމަވެފަ ހުރި މައުލޫމާތަށް ބަލާއިރު މި އެކްސިޑެންޓް ހިނގިކަމަށް ބޮޑަށް މި ބެލެވެނީ ބާރު ސްޕީޑުގަ ދިއުމުގެ ސަބަބުން ދުއްވި ބޭފުޅާއަށް ކޮންޓްރޯލް ނުވުމުގެ ސަބަބުން ޕާކްކޮށްފަ މި ސަރަހައްދުގަ އޮތް ޕިކަޕެއްގެ ޖެހިގެން ނުވަތަ އެ ޕިކަޕަށް އެ ސައިކަލު އެރުމުގެ ސަބަބުން މި ލިބުނު އަނިޔާތަކަށް ފަރުވާ ދެމުން ދަނިކޮށް ނުވަތަ އެ އަނިޔާތަކުގެ ސަބަބުން އެމީހާ ނިޔާވެގެން ދުނިޔެ ދޫކޮށް މި ދިޔައީ. އުމުރުން މި 30 އަހަރުގެ ބޭފުޅެއް މި މީހާއަކީ. ދެން 30 އަހަރުގެ ބޭފުޅެއްގެ ވާހަކަ ދައްކާ ހަމަ ފާހަގަކޮށްލަން ބޭނުން އައްޑޫ ސިޓީގެ މި މަގުތަކުގެ މި އަމާންކަން ގެއްލިގެން މިދަނީ ހަމަ މި އަޅުމެންގެ ތެރޭ މިފަދަ ބޭފުޅުންގެ ފަރާތުން މި ކުރިމަތިވާ ގަވާއިދާ ގާނޫނާ ޚިލާފު ބައެއް ކަންތައްތަކުގެ ސަބަބުން. މި 30 އަހަރުގެ ބޭފުޅެއްގެ ވާހަކަ އަޅު މިވަގުތު ދައްކާ އަޅުމެން މީގެ ކުރިން ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިން ބައިގަ އަޅު ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިން ވަރަށް ޒުވާން މި 20 އަހަރާ 22 އަހަރާ މި އުމުރުގެ ދެ ކުއްޖެއްގެ ނުވަތަ ދެ ޒުވާނެއްގެ ވާހަކަ. ދެން 30 އަހަރުގެ ބޭފުޅެއްގެ ވާހަކަ ދައްކާ އަޅު ހަމަ އާންމު ގޮތެއްގެ އެވްރެޖު ގޮތެއްގަ އަޅުމެންގެ ތެރޭގަ މި އެކްސިޑެންޓްތަކުގަ ނިޔާވާ މީހުން ބޮޑެތި ގެއްލުންތަކާ ކުރިމަތި ކުރިމަތިލާ މީހުންގެ އެވްރެޖް އުމުރަކީ 30 އަހަރުން ދަށްކަމަށް ނުވަތަ މި 35 އަހަރުން ދަށްކަމަށް އަޅުމެންނަށް މި ބޮޑަށް ބެލެވިގެން ދަނީ. ދެން ބައެއް ހާލަތުގަ އުމުރުން ދުވަސްވީ މީހުންނަށް ވެސް ނުރައްކާތެރި އަނިޔާތަކެއް އެބަ ކުރިމަތިވޭ. އެހެންކަމުން މި ޒުވާނުން ހަމަ ގައިމުވެސް އަޅުމެން ހަމަ އަބަދުވެސް މި ޕްރޮގްރާމްތަކުން މި ފާހަގަކޮށްލާ ފަދައިން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. ޒުވާނުންގެ ތެރެއިން ވަރަށް ބޮޑު ނިސްބަތެއް މި ނުރައްކާތެރި ކަމަށް ހުށަހެޅިގެން ދާއިރު، ޒުވާނުން ވަރަށް ބޮޑަށް އެބަ ވިސްނާލަން ޖެހޭ. ތިމަންނާމެންގެ މުސްތަގުބަލު ބައްޓަން ކުރާއިރު، ތިމަންނާމެން މުސްތަގުބަލަށް ވަރަށް ފޮނި ހުވަފެންތަކެއް ދެކޭއިރު، ވަރަށް މޮޅަށް މުސްތަގުބަލު ކުރަހާލާއިރު، އެ ކުރެހުން ހަގީގަތަކަށް ހެދުމަށްޓަކާ އެބަ ޖެހޭ ބައެއް ކަހަލަ ކަންތައްތަކަށް ވިސްނާލަން. އެގޮތުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް މި މަގުމަތީގެ ރައްކާތެރިކަމަށް، މަގުމަތީގެ އަމާންކަމަށް، މަގުމަތީގެ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކަން ހިތުމަށް ސަމާލުކަން ދިނުން. އެހެން ނޫން ކަމަށް ވާނަމަ، އަޅުމެން ކޮންމެ ދުވަހަކު ނުކުންނަން މިޖެހޭ މަގުތަކަށް ނުކުތުމުގެ ސަބަބުން އަޅުމެންނަށް ހަމަ މި ދިމާވާ މި ކަންތައްތަކެއް މި ދިމާވެގެން ދަނީ. ހަމަ ގައިމުވެސް މަގުތަކަށް ނުކުމެ، މަގުތަކުގެ ބޭނުން ނުކޮށް އަޅުމެންގެ ތެރެއިން އެއްވެސް މީހަކަށް ދިރިއެއް ނޫޅެވޭނެ. އަޅުމެން މިއުޅޭ މި މުޖުތަމަޢުގެ މި ސަރަހައްދުތަކުގެ ތެރޭގަ އެބަ ޖެހޭ މަގުތައް ބޭނުން ކުރަން. އެހެންނަމަވެސް މަގުތައް ބޭނުން ކުރެވޭ ކަމެއް ގޮތުގެ ސަބަބުން އަޅުމެންނަށް މި ކަންތައްތަކާ މި ކުރިމަތިލާން ޖެހެނީ. އެހެންކަމުން އަޅު ހިތުން މީ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. މުސްތަގުބަލަށް ވިސްނާއިރު، ޚާއްޞަކޮށް ޒުވާނުން މުސްތަގުބަލު ރަނގަޅު ގޮތުގަ ބައްޓަން ކުރުމަށް ވިސްނާއިރު، އަޅުމެން ކޮންމެ ދުވަހަކު މި ނުކުންނަ މަގުތަކުގަ ނުކުމެފަ އެންމެ ކުޑަމިނުން މަގުތަކުގަ އަޅުމެން އަމަލު ކުރަންޖެހޭ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތުމަކީ މި ހާދިސާތަކުން ރައްކާތެރިވެގަތުމަށް، މި ހާދިސާތަކުން ސަލާމަތްވުމަށް އަޅުމެންނަށް ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، މި ހަފްތާގެ މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ އަޅުމެން މި ގެނެސްދިނީ ވަރަށް ޚާއްޞަ ބޭފުޅުންކޮޅެއް. އެގޮތުން އައްޑޫ ސިޓީގެ އެކި އެކި ދާއިރާތަކުގަ އިސްކޮށް ހަރަކާތްތެރިވެވަޑައިގަންނަވާ ނުވަތަ އިސް ބޭފުޅުންގެ ގޮތުގަ މިވަގުތު ތިއްބެވި ބޭފުޅުން. އެގޮތުން އަޅުމެންގެ މިރޭގެ މި ހަފްތާގެ ޕެނަލްގަ ހިމެނިވަޑައިގަންނަވާ އެއްބޭފުޅަކީ ސައުތް ޕޮލިސް ޑިވިޝަންގެ މި ކޮމާންޑަރ. މީގެ އިތުރުން ދެން މި ހިމެނިވަޑައިގަންނަވާ ބޭފުޅަކީ އައްޑޫ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ. ދެން މި ހިމެނިވަޑައިގަންނަވާ ބޭފުޅަކީ ހަމަ ވަރަށް ޚާއްޞަ ބޭފުޅެއް. އެއީ ސިއްހީ ދާއިރާއިން މި އެކްސިޑެންޓްތަކާ ގުޅޭ މައުލޫމާތު އެންމެ ރަނގަޅަށް، މީގެ ނުރައްކާތެރިކަން އެންމެ ރަނގަޅަށް ވަޒަން ކުރެވޭނެ އެއްބޭފުޅަކު ސިއްހީ ދާއިރާގެ، އައްޑޫ ސިޓީ ސިއްހީ ދާއިރާގެ ބޭފުޅެއް. އެހެންކަމުން މި ތިން ބޭފުޅުންގެ މައުލޫމާތަކީ، މި ތިން ބޭފުޅުން ތިބޭފުޅުންނަށް މި ދެއްވާ ތަފްސީލް މައުލޫމާތަކީ ތިބޭފުޅުންނަށް އަޅުމެންގެ ކުރިމަތީގަ މިއޮތް ނުރައްކާތެރި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ވަރަށް މުހިއްމު އަގުހުރި މައުލޫމާތުކޮޅެއް ކަމަށް އަޅު ޔަގީން ކުރަނީ. މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދެނީ މި ބޭފުޅުން މި މައްސަލަޔާމެދު ދެކެވަޑައިގަންނަވާ ގޮތުގެ މައުލޫމާތު. ތިލަކޮށް ދަންނަވާކަމަށް ވަންޏާމު އޯވަ ސްޕީޑް މިތާގަ މައިގަނޑު ގޮތެއްގަ އެކްސިޑެންޓްތައް ދިމާވާން މި މެދުވެރި މި ވަނީ އޯވަ ސްޕީޑުގަ. ހަގީގަތުގަ މި އައްޑޫގަ، އައްޑުއަކީ ވަރަށް ދިގު މަގެއް އޮންނަ ތަނެއް ރާއްޖޭގެ އެހެން ދިމަދިމާލުގަ ނޯންނަ ވަރުގެ ދިގު މަގެއް. އެހެންމަ ހާއްސަކޮށް ހޮލިޑޭއާ ދިމާކޮށް ވަރަށް ގިނަ ކުދިން އައްޑުއަށް ދަތުރު ކުރާނެ. އެ ދަތުރުތަކުގަ މަގުގަ ދުއްވާ ބޭނުންވެދާނެ. އެހެން ބޭނުންވެފަ އެ ކާރެއް ނުވަތަ ސައިކަލެއްގަ މި ދުއްވާއިރު، ސަމީރު ފާހަގަކުރި ގޮތަށް މަގު އެހާ ރައްޓެއްސެއް ނޫން. އެ މަގު އެހާ ބީރައްޓެހިވީމަ އެކްސިޑެންޓްތައް ދިމާވެފައި އެބަ އިނދޭ. އެއީ މަގުގެ އިންޖިނިއަރިން މި އިންނަ ގޮތުން އަޅުމެންނަކަށް ނުފެނޭ މަގުގެ ފޯލްޓަކުން ކަމަކަށް އެކްސިޑެންޓްތައް ދިމާވަނީކީއެއް. އެއީ 80 ނުވަތަ 90 ނުވަތަ 100 ކިލޯމީޓަރ ދުއްވާފަ ގޮސް ވެސް ނޭޅޭވަރުގެ ބެންޑެއް ލިންކް ރޯޑުގަ ނޯންނާނެ. އެހެންވީމަ، އަނެއްކާ ދުއްވުމުގެ ހުއްދަ މި އިންނަނީ 60 ކިލޯމީޓަރ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު އަޅުމެންނަށް އުޅަނދު ކޮންޓްރޯލް ކުރެވޭނެ ޖާގަ މަގުގަ އެބަ އިނދޭ. އެހެންނަމަވެސް، ބާރު ސްޕީޑަށް ގޮސްފަ ތާރުގަނޑުން ކަހާލާފަ ވެލިގަނޑު މައްޗަށް ދިޔައިމަ މި ގޮސް މި އެކްސިޑެންޓް ވާ މެދުވެރިވަނީ. ދެން އަނެއްކަމަކީ އަޅުމެންނަށް ފެނިގެންދިޔަ މަސްތުވެގެން ތިބެ އެކްސިޑެންޓް ވެގެން ދާ މަންޒަރު. އެ ހާއްސަކޮށް ޒުވާން ކުދިން މި ލިންކް ރޯޑުން ވެފަ ހުރި ބޮޑެތި އެކްސިޑެންޓްތަކަކީ ބާރު ސްޕީޑެއްގަ މަސްތުވެފަ ތިބެ ކުދިން ބާރު ސްޕީޑެއްގަ ދުއްވުމުގެ ސަބަބުން ދިމާވެފަ ހުރި މައްސަލަތައް. ދެން ލިންކް ރޯޑަށް ވެއްޓިއްޖެޔާ ގިނަ ފަހަރު ވަރަށް ބޮޑެތި ސީރިއަސް ޒަހަމްތަކަކާއެކު މިވަނީ. ހާއްސަކޮށް ބޮލަށް ގެއްލުމެއް ލިބިއްޖެޔާ އަޅުގަނޑުމެންނަށް މި ވަރަށް ގިނަ ފަހަރު ފުރާނަ ސަލާމަތް ނުވާ ހިސާބަށް ގޮސްފަ މިވަނީ. ސްޓެޓިސްޓިކްސް މި ދެބޭފުޅުން ދެއްވާފި. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެންނަށް އެ ފެނޭ މި ވެހިކަލް ދުއްވާ ވެހިކަލަށް އެހާ ފަރިތަ ނޫން ބޭފުޅުން މި ވެހިކަލްތަކުގަ ދަތުރުކުރާ ކަން. ހަގީގަތުގަ ރާއްޖޭގަ ލައިސަންސް ނެގުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. އެހެންވެ ލައިސަންސް ނެގުމުގަ މި އިންނަ ޕްރޮސީޖަރާ އިދިކޮޅަށް ނުވަތަ އެހެން އެއްވުރެ ލުއި ގޮތަކަށް ލައިސަންސް ހޯއްދަވައިގެން ވެހިކަލް ދުއްވާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. މި ފަހަކަށް އައިސް އަޅުގަނޑުމެންނަށް ފެންނަ ގިނަ އަންހެން ކަނބަލުންނަކީ އެހާ ފަރިތައެއް ނޫން ވެހިކަލް ދުއްވާކަށް. އެހެންނަމަވެސް އެބޭފުޅުންނަށް އޭ ޒޯންގެ ލައިސަންސް ލިބިފައި އެބަ އިނދޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ މިފަދަ ކަންތައްތަކަކީ ވެސް އަޅުގަނޑުމެންނަށް މަގު އެ ދުއްވާ މީހާޔަށް އެހާ ޔަގީންކަމެއް ނެތި މަގު އުޅަނދު ދުއްވުމުގެ ސަބަބުން އެކްސިޑެންޓްތައް ވެފަ އެބަތިބި. އަދި އެކަމަށް ސަމާލުވާން އެބަޖެހޭ ކަމަށް އަޅުގަނޑަށް ފެނޭ. އަދި އަޅުގަނޑުވެސް ފާހަގަކޮށްލަން މި ދެބޭފުޅުންގެ ވާހަކަވެސް ފާހަގަކުރެއްވި ފަދައިން އެކްސިޑެންޓުގަ މި އަނިޔާ ލިބިފަ ހުންނަ ގިނަ ފަރާތްތަކަށް މި ހުންނަނީ ބޮލަށް އަނިޔާ ލިބިފަ މި ހުންނަނީ. އެހެންވީމަ އެ ބޮލަށް ލިބިފަ ހުންނަ ގެއްލުންތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ފަރުވާ ފޮނުވާލަން ޖެހެނީ. އެހެން ކަންކަމަށް އަޅުގަނޑުމެންނަށް ފަރުވާ އެބަ ލިބޭ. ދެން އެ އެކްސިޑެންޓުގަ ބޮލަށް މި އަނިޔާ ލިބެނީ އެ ދެބޭފުޅުން ވެސް ފާހަގަކުރަން ހެލްމެޓް ނާޅާ. ދެން ހެލްމެޓް ބޭނުން ކުރައްވާ ބައެއް ބޭފުޅުން މި މަސައްކަތް މި ހެލްމެޓުގެ ގޮތުގަ ބޭނުން އެބަ ކުރައްވާ މި މަސައްކަތުގަ މި ކޮންސްޓްރަކްޝަން ތަންތާ ބޭނުން ކުރާ ހެލްމެޓާ، ދެން ހަމަ ކެޕް ކަހަލަ ހެލްމެޓާ މި ކަހަލަ އެއްޗިހިތައް. އެއިން އިތުރު ގެއްލުންތައް ވެފަ ވެސް އެބަހުރި. އަޅުގަނޑު ހަމަ ފާހަގަކުރައްވާ ހެލްމެޓުން އިތުރު އަނިޔާތަކެއް ލިބިފަ ހުރިކަން. އެހެންވީމަ، އޭގެ އެބަ ދިމާވޭ. ދެން އެކްސިޑެންޓަށް ވެގެން އަޅުގަނޑުމެންނަށް ހޮސްޕިޓަލަށް ހަމަ ރިޕޯޓް ކުރެވޭތާ އަޅުގަނޑުމެންގެ އެމްބިއުލެންސްތައް މި 2015 ވަނަ ޚާއްޞަ ގޮތެއްގަ 10 މިނިޓާ 12 މިނިޓް ތެރޭގަ އަޅުގަނޑުމެންގެ ސްޓެޓިސްޓުން ދައްކާ ގޮތުގަ އެ ސީންއަށް ރީޗް ކުރެވިފަ އެބަހުރި. 10 މިނިޓާ 12 މިނިޓް ތެރޭގަ އަޅުގަނޑުމެންނަށް ހަމަ ގޮސް. ދެން އަޅުގަނޑުމެންގެ އެމްބިއުލެންސްތަކުގަ ހަމަ ޓްރޭންޑް ޑްރައިވަރުންނާ އެއްޗިހި ހަމަ ވަރަށް ރަނގަޅަށް ޓްރޭން ކުރެވިފަ ވާނެ، ވަރަށް ބަލި މީހުން ގެނެސް ހަދާނެ. ދެން ބައެއްފަހަރު އަޅުގަނޑުމެން ވެސް ދިމާވާނެ އެމްބިއުލެންސްތައް ކިތަންމެ ގިނައިން ހުއްޓަސް ވެސް، އެމްބިއުލެންސެއް މަގުމަތީގަ އެހެން ދަތުރެއްގަ ހަމަ އޮއްވާ އެކްސިޑެންޓަށް ދިމާވެގެން އަޅުގަނޑުމެން ސީންއަކަށް ފޮނުވާފާނަން އެމްބިއުލެންސް. ދާއިރު ޑްރައިވަރު އެކަނި އެތަނަށް އެ ވަގުތަކު ދާނީ. ޑޮކްޓަރެއް ނާސްއެއް ނުހުންނާނެ. ދެން އެތާ އޮންނަ ކްރޯޑް އެ ޑްރައިވަރާ ދިމާކޮށްފާނެ. ކީއްކުރަންހޭ ތިޔައީ؟ އެހީތެރިން ނެތޭ، ޑްރައިވަރެއް ނެތޭ، ނާސްއެއް ނެތޭ، ދެން އައިސް ކީއްހޭ ކުރާނެ؟ ދެން ޑްރައިވަރު ވެސް ރޭރުވަނީ. އޭނަ އެ ބޭފުޅުން ވެސް ވިސްނަން ޖެހޭނެ. މީނަކަމަ އަނެއްކާ މި ހާލު ދެރަ ބަލިމީހާ ގޮވައިގެން އަވަހަށް މި ފަރުވާ ދޭ މަރުކަޒަކާ ހަމައަށް ދާން ހުރި ޑްރައިވަރަކީ މީނައޭ. މީނަ ރޭރުވެގެން އަނެއްކާ ގޮސް ކަމަށް ވެދާނެ. އެކަހަލަ ވިސްނުމެއް ވެސް ނުހުރޭ. ދެން އެފަދަ ހާލަތްތަކުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ތިޔައިން ކޮންމެ ބޭފުޅަކީ ވެސް އެ ވަގުތަކު ވާށޭ ޑޮކްޓަރަކަށް ނޫނިޔާ ނަރުހަކަށް ވެގެން ތިބޭފުޅުންގެ އެހީތެރިކަން ދެއްވައިގެން ވީހާވެސް އަވަހަކަށް އެ ބަލިމީހާ މަރުކަޒާ ހަމައަށް ގެންދިއުމަށް އެހީތެރިވެދެއްވާށޭ. ކޮންމެ ބަލިމީހަކަށް އެކްސިޑެންޓަށް ވާއިރު އެތާ އެމްބިއުލެންސެއް ވެސް ނޯންނާނެޔޭ. ފަސް އެމްބިއުލެންސް އޮތިއްޔާ ހަވަނަ އެކްސިޑެންޓް ވާއިރު އެ އޮތީ އެމްބިއުލެންސް މަދުވެފައޭ. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑު މި ފާހަގަކުރިހެން އަޅުގަނޑުމެންގެ މިހާރު މި ގުޅިފައިވާ ރަށްތަކުގަ ހަތަރު އެމްބިއުލެންސް އެބަ ދަތުރު ކުރޭ. ފުދޭވަރެއްގެ ރަނގަޅު ޕެރަމެޑިކް އެމްބިއުލެންސް ވެސް އަޅުގަނޑުމެން މިހާރު އެބަ ބޭނުން ކުރަން. އެހެންވީމަ ހަމަ މިދެންނެވިހެން ވަރަށް އަވަހަށް އަޅުގަނޑުމެންގެ އެމްބިއުލެންސްތައް ރީޗް ވެފަ އެބަހުރި. ދެން އަޅުގަނޑުމެންނަށް ދިމާވާ އެންމެ ބޮޑު މައްސަލަޔަކީ އެމްބިއުލެންސް ހޯދަން ގުޅުއްވާފަ ރަނގަޅު މައުލޫމާތެއް އަޅުގަނޑުމެންނަކަށް ނުއެއް ލިބޭނެ. ހަމަ ގުޅުއްވާފަ ވިދާޅުވާނެ އެކްސިޑެންޓަށް ވެފަ މިއޮތީ މިތަނަށް އެމްބިއުލެންސް ފޮނުއްވާ ދެއްވާށޭ. ދެން ކޮންތަނެއްހޭ އިތުރު ވާހަކައެއް ދައްކަން ދެން ފޯނު ކަނޑާލާނެ. ދެން އެހެން އިތުރު މައުލޫމާތެއް ވެސް ނުލިބި އެތާނގެ ގެއްލުން ވެފަ ތިބީ ކިތައް ބަލި މީހުންތޯ، އަޅުގަނޑުމެންގެ އެއް އެމްބިއުލެންސްތޯ، ދެ އެމްބިއުލެންސްތޯ ދާން ޖެހެނީ އެހެން ވެސް ނޭނގި ފޯނު ބާއްވާނެ. އެއް އެމްބިއުލެންސް ދާއިރު އެބަ ތިބޭ ހަތަރު ބަލި މީހުން. އެހެންވީމަ އިތުރު އެކަހަލަ ދަތިތަކެއް ވެސް އެބަހުރޭ. އެހެންވީމަ ހަމަ މީހުން މީގަ ހަމަ ހޭލުންތެރިވާން އެބަ ޖެހޭ މި ދިމާވާ ނުރައްކާތެރި ކަންކަމުން އަޅުގަނޑުމެން ސަލާމަތްވާން. އަޅުގަނޑު މި އިތުރުކޮށްލަން ބޭނުންވާ އެއްކަމަކީ ހެލްމެޓުގެ ވާހަކަ. ހަގީގަތުގަ މި އަޅުގަނޑު މި ދައްކަނީ ވަރަށް ސީރިއަސް މައްސަލައެއްގެ ވާހަކަ އަޅުގަނޑު މި މަޝްވަރާ މި ކުރެވެނީ ނުވަތަ ވާހަކަ މި ދެއްކެނީ. މިކަމަކީ އިންސާނާ އޭނާ އަމިއްލަޔަށް އޭނާގެ ރައްކާތެރިކަން ހޯދައިގެން މެނުވީ ރައްކާތެރިކަމެއް ލިބޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ގަވާއިދުތަކެއް ހެދިފައި އިނދޭ. އެ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތަން މިތިބެނީ އަޅުގަނޑުމެން އިންސާނުން. ތަކަށް ހެލްމެޓު އަޅަން އަޅުގަނޑު މަޖުބޫރު މި ކުރަނީކީ ޕޮލިސް މީހާއަށް ފައިދާއަކަށް ނޫން. އަޅުގަނޑުމެން ދުއްވާ މީހާޔަށް އޭނާގެ ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ހެލްމެޓު މި ބޭނުން ކުރަނީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަ މީހުން މި ދެކެނީ ހެލްމެޓަކީ އެއީ ޕޮލިސް މީހާ ޗެކް ކުރާ ކޮށްފަ ފައިންކޮށްލާ ފާނެތީވެ، އެއިން ޒޯނެއްގެ އަޅަންޖެހޭ އެއްޗެއް ގޮތުގަ މި ދެކެނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން ބޭނުންވަނީ ނުވަތަ އެދެނީ ހެލްމެޓް އަޅުއްވާ ފަރާތުން ވެސް ރަނގަޅު ހެލްމެޓެއް އަޅުއްވާށޭ. އަނެއްކާ އެ ހެލްމެޓަކީ އެއީ ތިބާގެ، ތިބޭފުޅުންގެ ރައްކާތެރިކަމަށްޓަކާ އެޅޭ އެއްޗެއް ގޮތުގަ ތިބޭފުޅުން ހައްދަވާށޭ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު ފެނޭ އައްޑޫގެ ލިންކް ރޯޑުގަ، އެ ލިންކް ރޯޑުގެ ހެލްމެޓު އަޅަން ޖެހޭ ޒޯނަށް ކާރިވެފަ ހުއްޓާލާފަ، އޭތި އަޅާލާ ބޯމަތީގަ ބާއްވާފަ، ދެން ގޮސް އަނެއްކާވެސް އެ 60 ކިލޯމީޓަރު ހަމަވާ ހިސާބުން އަނެއްކާވެސް އޭތި ނަގާ ވަށިގަނޑަށް ލާ މަންޒަރު. އެހެންނަމަވެސް އޭނައަށް އޭތި އަޅާގެން އޭނަ ދާން ބޭނުންވާ ޑެސްޓިނޭޝަނަށް ނުވަތަ އެ ދާން ބޭނުންވާ ތަނަށް ގޮސްފަ އޭތި ނެގުމުން އަދި މާ ބޮޑަށް ރައްކާތެރި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ދޭންވާ އެއް މެސެޖަކީ ހެލްމެޓު ތިބޭފުޅުން އަޅުއްވާށޭ، އެ ހެލްމެޓަކީ އެއީ ތިބޭފުޅުންގެ ރައްކާތެރިކަމަށްޓަކާ އަޅާ އެއްޗެއް ގޮތުގަ ދެނެގެން، އެއްގޮތަކަށް ވެސް ޕޮލިސް މީހާ ތިބޭފުޅުން ފައިންކޮށްލަފާނެތީ އަޅާ އެއްޗެއް ގޮތުގަ ތިބޭފުޅުން ނުދެކެވޭށޭ. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އަދި އަޅުގަނޑު މިވަގުތު މި ހުރި ސަރަހައްދަކީ މި އައްޑޫ ސިޓީގެ ހިތްގައިމު ރީތި ސަރަހައްދުތަކުގެ ތެރެއިން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ސަރަހައްދެއް. މިފަދަ ހިތްގައިމު މި ސަރަހައްދުތަކުގެ މާހައުލުތަކުގެ ހިތްހަމަޖެހުން އުފާ ހޯދުމަށްޓަކާ ވަރަށް ގިނަ ބަޔަކު އައްޑޫ ސިޓީއަށް ޒިޔާރަތް ކުރޭ. އެގޮތުން އަޅުގަނޑުވެސް ހަމަ މިވަގުތު އައްޑޫ ސިޓީގަ މި ހުރީ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ އަޅުގަނޑު މިހުރި ސަރަހައްދުގެ ހިތްގައިމުކަމާ މި ސަރަހައްދުގެ ރީތިކަން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުމެންނަކަށް އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް އެބަ ހޯދޭ ބާއޭ. އަދި އެ ހިތްގައިމުކަން ތާ އަބަދަށް ހަމައެކަނި އެ ހިތްގައިމު ކަމުން އުފާ ހާސިލް ކުރެވޭ ބާއޭ. އެހެން އަޅުގަނޑަކަށް އެއްބަސްވެވޭކަށް ނެތް. އަޅުގަނޑު މިހެން މި ދެންނެވީ އަޅުގަނޑުގެ ކަނާތް ފަރާތުން މި ބްރިޖުގެ މަތިން ތިބޭފުޅުންނަށް ތި ފެންނަ ސަރަހައްދަކީ ވެސް ހަމަ އަނެއް ފަރާތުން ފެންނަ ސަރަހައްދެކޭ އެއްގޮތަށް ހަމަ ޗެންޗޭނު ޖެހިފަ ރީތިކޮށް ހެދިފަ ހުރި ސަރަހައްދެއް މީގެ ކުރިން. އެހެންނަމަވެސް މީގެ ކުރިން ހިނގާދިޔަ ނުރައްކާތެރި ހާދިސާގެ މިތަނުގެ ޗެންޗޭނު މިހިރީ ހަލާކުވެގެން ގޮއްސަ. މި ސަރަހައްދުގެ ހިނގި އެކްސިޑެންޓުގެ ސަބަބުން ނިޔާވެދިޔަ މީހާގެ އާއިލާ މިވަނީ ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ނިކަމެތިކަމެއްގެ ތެރޭގަ. ވަރަށް ބޮޑަށް އެ އާއިލާ ވަނީ ނިކަމެތިވެ މާޔޫސްވެފަ. ހަމަ ގައިމުވެސް އަޅުގަނޑު ދަންނަވާނީ މީ ފޫބެއްދޭނެ ވަރުގެ ގެއްލުމެއް ނޫނޭ. ފަހަރެއްގަ ކޮންމެސް އެހެން ގޮތަކުން ލިބޭ އެހީތެރިކަމަކާ އެކީގަ އާއިލާ ކުރިއަށް ދެވިދާނެ. އެހެންނަމަވެސް މި އާއިލާގަ މި ތުއްތު ކުއްޖާ މި އެކްސިޑެންޓް ވިއިރު އެ މީހާގެ އެންމެ 6 މަހުގެ ތުއްތު ކުއްޖާ، އެ ކުއްޖާ މިއަދު މި ބޮޑުވެގެން އެ ދަނީ ބައްޕައެއްގެ ލޯބިން މަޙްރޫމްވެގެން، ބައްޕަ ނެތް ދުނިޔެއެއްގަ. އެ ކުއްޖާގެ މަންމަ އެވަނީ ހުވަފެތްވެފަ. މަންމަ އެ ތަޙައްމަލް ކުރަމުން ދަނީ ދަރިފުޅުގެ ބައްޕަ ނެތް ދުނިޔެއެއްގަ. އެ ކުއްޖާޔާ އެކީގަ ވަގުތުތައް ހޭދަކުރަމުން، އެ ކުއްޖާ ތަރުބިޔަތު ކުރުމުގެ ބުރަ މަސްއޫލިއްޔަތު އުފުލަމުން އެ ގެންދަނީ. އެހެންކަމުން އަޅުގަނޑު ހިތަށް އަރަނީ މީ އަޅުމެން ވިސްނާލަން ޖެހޭ ކަމެއް ނޫންބާވައޭ. އަޅުމެންގެ އައްޑޫ ސިޓީގެ ރައްޔިތުން މިކަމާމެދު ސަމާލުކަން ދޭން ނުޖެހޭ ބާއޭ. އަޅުމެން ދެވަނަ ވިސްނުމަކަށް ދާން ނުޖެހޭ ބާއޭ. މި މަގުތަކުގަ އަޅުމެން އަމަލު ކުރާ ގޮތުން، މި މަގުތަކުގަ އަޅުމެން އެއްޗެހި ދުއްވާ ގޮތުން މި ދިމާވާ ކަންތައްތަކާމެދު އަޅުމެން ދެވަނަ ވިސްނުމަކަށް އެބަ ދާން ޖެހޭކަން އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް އެބަ މި ގެނެސްދޭން ޖެހޭ ކަންނޭނގެ މި ކަންކަމުގެ ތަފްސީލު މައުލޫމާތު ތިބޭފުޅުންނަށް ހޭލުންތެރިކުރުމުގެ ގޮތުން އަޅުގަނޑު މި ކުރާ މަސައްކަތެއް ވެސް އެއީ. އެހެންކަމުން އަޅުގަނޑު މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ މި ދެންނެވި އެކްސިޑެންޓުގަ ނިޔާވި މި ފިރިހެން މީހާގެ އަންހެނުން އަޅުމެންނާ ހިއްސާކޮށްފަވާ ބައެއް މައުލޫމާތު. އެ ދުވަހު ފުރަތަމަ އޭނަ ދިޔައީ ފިރިމީހާ ދިޔައީ ގަމަށް. ގަމަށް ގޮސްފަ އެނބުރި އައީ ގާތްގަނޑަކަށް 10 ޖެހިއިރު، 10 ގަޑި ބައިހަކަށް އައިރު ގެޔަށް އައި. އައިސް ވަދެފަ ބަރާގެން އަނެއްކާ ދިޔައީ ގަމަށް. ގަމަށް ދިޔަ މަގުމަތީގަ އޭނަ އެކްސިޑެންޓު ވީވެފަ އެނބުރި ހޮސްޕިޓަލަށް ގެންދިޔަތާ ގަޑިއެއްހާއިރު ތެރޭގަ މަރުވި. ދެން އޭނާ އެއްކޮށް ދެން ޖެހުނު މީހާ ވެސް އަނެއްކާ މަރުވި. އޭގެ ތިން ދުވަސް ފަހުން އެކަކު ދުނިޔޭގަ ހުރި. އެ ދެމީހުން ވެސް ދުނިޔެ ދޫކޮށްދިޔައީ. އެ ޑިސެމްބަރު 9ގަ. މިހާރު ގާތްގަނޑަކަށް 6 އަހަރަށް 7 އަހަރު ވެދާނެ. އެކްސިޑެންޓް މި އެ ފަހަތުން ހަމަ އައިސް ކުރިއަށް އަރަން އުޅުނު ސައިކަލުން ދިޔަ ދެމީހުން ކުރިމަތި ހިރަސް ކަނޑާފަ އަނބުރާގަތީމަ އެމީހުން ސަލާމަތް ކުރަން ދިޔަ ގޮތަށް ގޮސް ދަގަނޑުގަ ޖެހިފަ އެކްސިޑެންޓް ވީ. ބޭބެ އެކްސިޑެންޓް ވެގެންނޭ އުޅެނީ ހޮސްޕިޓަލަށް ދާށޭ. ދެން އަހަރެން ފުރަތަމަ ހޮސްޕިޓަލަށް ގޮސްފަ ވަދެ އޭނަ ކުރިމަތީގަ ހުއްޓާ ހުރިހާ ކަމެއް ކުރި. އަހަރެން ހަމަ އެއްފަރާތުގަ ހުއްޓާ ހުވާސިން ވެސް. އަހަރެން ހުރިން އެންމެ ފަހު ވަގުތަށް ޖެހެންދެން ވެސް ކާރީ. ހޮސްޕިޓަލުގަ ހުއްޓާ މަރުވީ. ދެން ވަރަށް އެހެން ކަހަލަ އިހުސާސްތައް ވާނެ ދޯ. ޅައިރުއްސުރެން ޒަވާޖީ ހަޔާތަށް ފަށާގެން ތިން ދަރިން ތިއްބާ ކުރިމަތިން އެގޮތަށް އެ ހާދިސާ ހިނގީމަ ވަރަށް އަސަރު ކުރި. ދެން ކުއްލި ޝޮކަށް ދޯ ލިބުނީ. އެގޮތަށް ދެން އެކީ އުޅެފަ ދެން އަނެއްކާ ހަމަ ދެން އެގޮތަށް ގޮސް މި އަންނަނީ. ކުޑަމީހާ ކާރީގަ ބުނީ ބައްޕަ މި އަންނަނީއޭ މި ހެލިކޮޕްޓަރ ގަނޑަށް ބެޓްރީ ގަނެގެން ކިޔާފަ ދިޔައީ. ގޮސްފަ ހަމަ އިރުކޮޅެއް ނުވެ ދެން އެ ދިޔަ ތަނާ ހަމަ ގާތްގަނޑަކަށް ބުނަންޏާ ހަމަ ގަޑިއެއްހާއިރު ނުވަނީސް މަރުވެގެން ދިޔައީ. ހަމަ އޭނަ ކާރީ ބުނި ގޮތަށް އޭނަ ބުނާނެ ކާރު ވެސް އެކްސިޑެންޓް ވެގެން ގެންދިޔައީ ގަރާޖަށޭ. މިހާރު ވެސް ބުނާނެ ބައްޕަގެ ކާރު ހަދާނަމޭ ތިމަންނަ ބޮޑުވި ދުވަހަކު އޭތި ނުއައްލާނެ ކިޔާ. އޭތި ގެޔަށް ގެންދާށޭ ކިޔާ ހުރިހާ ވާހަކައެއް ކިޔާދޭ. އާދެ، އަޅުގަނޑު މިވަގުތު ހުއްޓިލައިގެން މިހިރީ އައްޑޫ ސިޓީ ހިތަދޫ ލިންކް ރޯޑުގަ މި ސަރަހައްދީ އިންޖީނުގެ ސަރަހައްދުގަ. ސަރަހައްދީ އިންޖީނުގެއާ ޖެހިގެން އަޅުގަނޑު ކުރިމަތިން ހަމަ މިތަނުގަ އެބަ ފެނޭ ފެން އުފައްދާ ކުންފުންޏެއް. މި ކުންފުނީގެ މަސައްކަތް ކުރާ އުމުރުން ދުވަސްވީ މީހަކު ނުވަތަ މި ދޮށީ އުމުރުގެ މީހަކު މި ސަރަހައްދުގަ ހިނގި ނުރައްކާތެރި އެކްސިޑެންޓެއްގަ ނިޔާވެފަ ވޭ. އެ ވާހަކަ ދައްކާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިން، މި ކުރީގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިން ސަރަހައްދުގަ ހިނގި ނުރައްކާތެރި އެކްސިޑެންޓުގަ ނިޔާވި މީހާގެ އަންހެނުންނާ އަޅުގަނޑު މި އަންހެނުން މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތުކޮޅެއް ގެނެސްދިނީ. އެ ވާހަކައިން ވެސް އެ ބޭފުޅާގެ ވާހަކަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ މި ސަރަހައްދުތަކުގަ ޚާއްޞަކޮށް މި މަގުތަކުގަ ހިނގާ އެކްސިޑެންޓުތަކުގަ އަޅުގަނޑުމެންނަށް ސަމާލުކަން ދޭން ޖެހޭ، އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކުގެ ތެރެއިން ސަމާލުކަން ނުދެވިދާ ކަންތައްތައް މީ ވަރަށް ބޮޑު ސަބަބަކަށް މި އެކްސިޑެންޓު ހިނގަން މެދުވެރިވާ. އެހެންކަމުން މި ސަބަބުތައް ނެތިކޮށްލުމަށްޓަކާ އަޅުމެން އެބަ ޖެހޭ މަސައްކަތެއް ކުރަން. ޚާއްޞަކޮށް މި ދުއްވާ ސްޕީޑު، ދުއްވާ ބާރުމިން މީ ވަރަށް މުހިއްމު ދައުރެއް ކުޅޭ އެއްޗެއް މި އެކްސިޑެންޓުތައް ވުމުގަ. އެހެންކަމުން ތިމާއަށް ކޮންޓްރޯލް ކުރެވޭ ސްޕީޑެއްގަ އެބަ ދުއްވާލަން ޖެހޭ. އޭގެ ފަހުން މި ގެނެސްދިން ޕެނަލްގެ މައުލޫމާތަކަށް ބަލާއިރުވެސް، ޕެނަލްގެ ބޭފުޅުން ހަމަ ފާހަގަ ކުރައްވައިފި މި މަގުތަކަކީ މި ރާއްޖޭގެ ނިސްބަތުން ވެސް ހަމަ އެންމެ ރަނގަޅަށް ހެދިފަވާ މަގުތައްކަން. އެހެންކަމުން މި މަގުތަކުގަ އިންޖިނިއަރިން އެއްވެސް މައްސަލައެއް ނޫޅޭ ކަމުގެ ޔަގީންކަން ތަޖުރިބާކާރުން ޚާއްޞަކޮށް ކަމުގެ ފަންނީ މާހިރުން ވެސް އެބަ ދެއްވާ. އެހެންކަމުން އެބަ އިނގޭ މި މަގުތަކުގެ އެއްވެސް މައްސަލައެއް ނެތްކަން، މި އެކްސިޑެންޓުތައް ހިނގުމުގެ އެއްވެސް ސަބަބަކަށް މި މަގުތައް ހަމަގައިމުވެސް ވެގެން ނުދާކަން. އެހެންކަމުން މީގެ ހަގީގީ ސަބަބާމެދު ވިސްނާލަން އެބަ ޖެހޭ. ދެން މިތާ ހިނގި އެކްސިޑެންޓަށް ބަލާލާއިރު އަޅުމެން ފަހަތުން ތިބޭފުޅުންނަށް ހަމަ ކޮންމެސް ވަރަކަށް މަގުން ފެނިވަޑައިގަންނަވާނެ މަގުގަ ހަމަ މި ރޮނގު އެޅިފަ ނުވަތަ ތާރުގަނޑަށް ކޮންމެސް ވަރެއްގެ ގެއްލުންތަކެއް ލިބިފަ. އެއީ އަޅުމެން ހަމަ ކުރިން މި ފަށަމުން މި ފާހަގަކުރި މި ސަރަހައްދުގަ ހިނގި އެކްސިޑެންޓުތަކުގަ، އެކްސިޑެންޓުގަ މި ނިޔާވި މީހާ މި ނިޔާވުމަށް މެދުވެރިވި އެކްސިޑެންޓު ހިނގި ސަބަބު. ޚާއްޞަ ގޮތެއްގަ މި އަޅުގެ ކަނާތް ފަރާތުން މިތާ މިހިރަ މި ފެން އުފައްދާ ކުންފުނީގަ ޑިއުޓީ އޮފިސަރެއްގެ ނުވަތަ ޑިއުޓީ އަދާކުރާ މި މީހެއްގެ ގޮތުގަ މަސައްކަތް ކުރަމުން ދިޔަ ބޭފުޅެއް އެއީ. އުމުރުން ދުވަސްވީ މި ބޭފުޅާއަކީ. އެ ބޭފުޅާ ހަމަ ޑިއުޓީއަށް ވަޑައިގެންނެވިއިރު، މި ހަމަ ސައިކަލެއްގަ ވަޑައިގެންނެވިއިރު، ހަމަ އެއާ އެއްކޮށް އައި އެހެން ސައިކަލެއް ބާރު ސްޕީޑުގަ އައުމުގެ ސަބަބުން ކޮންޓްރޯލް ނުކުރެވިގެން ހިނގި އެކްސިޑެންޓް ދޭތި ޖެހިގެން. މި އެކްސިޑެންޓު މި ހިނގީ މިއަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 12 ވަނަ ދުވަހު. މި 12 ވަނަ ދުވަހުގެ ރޭ ގާތްގަނޑަކަށް 11 ޖަހާ 10 ގަޑި 58 ހާއިރު މި އެކްސިޑެންޓް މި ހިނގީ. މި އެކްސިޑެންޓުގަ ވަރަށް ނުރައްކާތެރި އަނިޔާތަކެއް މި ދެންނެވި އުމުރުން ދުވަސްވީ ބޭފުޅާއަށް ލިބިގެން ދިޔަ. އެ އަނިޔާތަކަށް ފަރުވާ ދެމުން ދަނިކޮށް ހޮސްޕިޓަލުގަ ނިޔާވެގެން މި ދިޔައީ. މީގެ ސަބަބުން ވެސް އާއިލާއަކަށް ވަރަށް ބޮޑު ނިކަމެތިކަމެއް ލިބިގެން މި ދިޔައީ. ދޮށީ އުމުރުގެ ބޭފުޅަކަށް ވިޔަސް އެ ބޭފުޅާގެ އާއިލާގަ އެ ބޭފުޅާގެ މި ދަރިން ނުވަތަ އެ ބޭފުޅާގެ އާއިލާގެ އަނބިކަނބަލުން އަދި ވަރަށް ގިނަ ބަޔަކު ތިބޭނެ އެ ބޭފުޅާއަށް އިޙްތިރާމް ކުރާ. އެ ބޭފުޅާއަށް ލިބޭ އާމްދަނީގެ މައްޗަށް ބަރޯސާވެގެން ދިރިއުޅުން ކުރިއަށް ގެންދާ ބަޔަކުވެސް ތިބުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެހެންކަމުން މި ހުރިހާ އޭންގަލް، މި ހުރިހާ ދާއިރާއަކުން ވިސްނާލާއިރު ހަމަ ވަރަށް ބޮޑު ގެއްލުމެއް ކުރިމަތިވެގެން ދިޔަ. މީހެއްގެ ފުރާނަ ދިޔުމަކީ ހަމަ ގައިމުވެސް އެމީހާގެ ވަށައިގެން އުޅޭ ވަރަށް ގިނަ ބަޔަކަށް ކުރިމަތިވެގެން ދާނެ ނުތަނަވަސްކަމެއް، ހިތްދަތިކަމެއް، ފޫނުބެދޭވަރުގެ ބޮޑު ގެއްލުމެއް. އެހެންކަމުން އަޅު ދަންނަވާނީ ހަމަ ތަކުރާރުކޮށް އަޅު ކޮންމެ ސަރަހައްދަކުން ވެސް ތިބޭފުޅުންނާ ހަމައަށް އެބަ ދަންނަވާލަން މި އެކްސިޑެންޓްތައް ހިނގަން މެދުވެރިވާ ބައެއް ސަބަބުތައް. މި ސަބަބުތައް ނައްތާލުމަށްޓަކާ މަސައްކަތް ކުރެވޭނެ ހަމައެކަނި ބަޔަކީ އަޅުގަނޑުމެންނޭ، އަޅުގަނޑުމެން މި މަގުތަކުގެ އެއްޗެހި ދުއްވާ މީހުންނޭ. އަޅުމެން އަމިއްލައަށް އަޅުގަނޑުމެންގެ ފުރާނަޔާ، އަޅުގަނޑުމެންގެ އެކުވެރިން، އަޅުގަނޑުމެންނާ އެކީގަ މަގުތައް ބޭނުންކުރާ އެހެން ފަރާތްތަކުގެ ފުރާނަތަކާމެދު، އެފަރާތްތަކުގެ ހަށިގަނޑާމެދު ސަމާލުވެ، ރައްކާތެރިވެ، އެހެން މީހުންނަށް ކުރަންޖެހޭ އިޙްތިރާމް ކޮށްފި ކަމަށްވާނަމަ، އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑަށް މި އެކްސިޑެންޓުތައް މަދުވެ، އަޅުގަނޑުމެންނަށް މި މަގުތަކަކީ ރައްކާތެރި އަމާން ރީތި މަގުތަކެއް ގޮތުގަ ދެމިއޮތުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އަނެއްކާވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ އަޅުގަނޑުމެންގެ ހަމަ ޕެނަލް، އަޅުގަނޑުމެންގެ މި ތިބޭފުޅުންނަށް މައުލޫމާތު ދިނުމަށްޓަކާ އަޅުގަނޑުމެންނާ އެކީގަ ވަޑައި މި ތިއްބެވި ބޭފުޅުން މި މައުޟޫޢާ މެދު ޚާއްޞަކޮށް އައްޑޫ ސިޓީގަ މި ހިނގާ އެކްސިޑެންޓްތަކާ މެދު ދެކެވަޑައިގަންނަވާ ގޮތް. އަދި އެގޮތުން އަޅުގަނޑުމެން ހާއްސަ ގޮތެއްގަ މި ދެން ފާހަގަކުރެވޭ ގޮތަށް މި މަސްތުގެ ހާލުގަ ދުއްވާ ފަރާތްތަކަށް އަޅުގަނޑުމެންނަށް މި އެކްސިޑެންޓްތަކުގަ އަޅުގަނޑުމެން އެކްސިޑެންޓް ވާ ކޮންމެ ފަރާތެއް ނޫނިޔާމު މި އަނިޔާވާ ފަރާތްތައް ހޮސްޕިޓަލް މެދުވެރިކޮށް އަޅުގަނޑުމެން ބްލަޑް ސާމްޕަލް ނޫނީ ޔޫރިން ނަމަވެސް ނަގައިގެން އަޅުގަނޑުމެން ޓެސްޓް ކުރަން އެމީހަކު އެވަގުތަކު ހުރި ހާލަތު. އިނގޭތޯ؟ އެގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ އެބަހުރި އެގޮތަށް އެ މަސްތުގެ ހާލުގަ ބައެއް ފަރާތްތަކުން ދުއްވައިގެން މި އެކްސިޑެންޓް ވެފަ ހުރި ތަން. އެހެނަސް މި އައްޑޫ ސިޓީއަކަށް ބަލާއިރު އާންމު ގޮތެއްގަ ހަމަ މަސްތުވާ ތަކެތި ބޭނުންކުރާ މި މީހުންގެ ނިސްބަތުން ގިނަ އަޅުގަނޑުމެން ހުށަހެޅޭ މައްސަލަތަކުގަ. އެހެނަސް އެކަންކަން ކުޑަކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވެސް މަސައްކަތްތަކެއް ކުރަން. އަދި އެއާއެކު މިހާރު ހާއްސަކޮށް އައްޑޫ ސިޓީގަ މަސްތުވާ ތަކެތި ބޭނުންކުރާ ގިނަ ފަރާތްތަކުން އެ ފަރުވާ ބޭނުންވެގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި ކޭސްތަކުގަ އަޅުގަނޑުމެން ސުވާލު ކުރީމަ އެކަންކަމަށް އެބަ އެދޭ. އެހެންނަމަވެސް އޭގެ އެންމެ އެކަށީގެންވާ ގޮތުގަ އެ ޕްރޮސެސް ކުރިއަށް ނުދާތީ އެފަރާތްތަކަށް ފަރުވާގެ ކަންތައްތައް ވެސް އަދި މުޅިން ހަމަ ނުޖެހޭ. އެހެންނަމަވެސް ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މި އައްޑޫ ސިޓީގެ މަސްތުވާ ތަކެތީގެ ހާލަތަށް ބަދަލުތަކެއް އަންނާނެ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން މި ކަންކަން މި މިނިމައިޒް ކުރުމަށްޓަކާ މީގަ ބެލެނިވެރިންގެ ދައުރު ވެސް ވަރަށް ބޮޑޭ. ހަމައެކަނި ފުލުހުން ނުވަތަ ކައުންސިލުން ނުވަތަ އެހެން ދިމާ މަސައްކަތް ކުރުމަށްވުރެ މީގަ އެންމެ މުހިއްމު އެއް ދައުރެއް އޮތީ އެކުދިންގެ މައިންބަފައިން ނުވަތަ ސްކޫލްތަކުގެ ވަރަށް ބޮޑު ދައުރެއް އެބައޮތޭ. ކުދިން ހަމަމަގަށް އެޅުމަށްޓަކާ، ކުދިންނަށް ގަވާއިދުތައް ކިޔާދިނުމަށްޓަކާ، ނުވަތަ ކުދިން އުޅެންވީ ރަނގަޅު ގޮތް މަގުތަކަށް ދައްކާދިނުމަށްޓަކާ، މިކަންކަން ސްކޫލް ދައުރުން ފެށިގެން ނޫނީ ސްކޫލުގެ ތެރެއިން މިކަންކަން އަންނަ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެން ޒުވާނުންނަށް، ބޮޑެތިވަމުން އަންނަ ޒުވާނުންނަށް މިކަންތައްތައް އިތުރަށް މި ހަރުދަނާވެގެން ދާނެ. އަޅުގަނޑުމެންނަށް މި ކުރެވޭ މަސައްކަތުގެ ނަތީޖާވެސް ފެނިގެން ދާނެ. އެހެން އަޅުގަނޑުމެން މި އެންމެ ފަހުން ވެސް އަޑުއެހި މި ނޮވެމްބަރު މަހު 19 ވަނަ ދުވަހު 17 އަހަރު ކުއްޖަކު ހަމަ މި އެކްސިޑެންޓެއްގަ ނިޔާވެގެން. އެއީވެސް ހަމަ ކޮންމެސް މި ފެމިލީ ފަރާތެއް ނޫނީ ރައްޓެއްސެއްގެ ފަރާތުން ލިބުނު ސައިކަލެއް ދުއްވަން. އެހެންވީމަ އެ ކަހަލަ ހާލަތްތަކަށް މި ދަނީ ކޮންމެސް ފެމިލީ މީހެއްގެ ފަރާތުން ނޫނީ ރައްޓެއްސެއްގެ ފަރާތުން. އެހެން ލައިސަންސެއް ނެތި ނުވަތަ މި އެއްގަމު އުޅަނދު އޮޕަރޭޓް ކުރުމުގެ ލައިސަންސެއް ނެތް އެއްވެސް ފަރާތަކަށް ކީއްކުރަންތޯ އަޅުގަނޑުމެން އެ އުޅަނދެއް ދުއްވުމުގެ ތަޅުދަނޑި ދޭންވީކީ؟ އެހެން މި ގޮތަށް ހުރި ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ، އަޅުގަނޑުމެން ފެމިލީގަ، އަޅުގަނޑުމެންގެ ދަރިން މިކަންކަމަށް ކުޑަ ކުރެވިގެން ނޫނިޔާ އަޅުގަނޑުމެންނަށް މިކަންކަން ހައްލު ކުރުމުގަ ވަރަށް ބޮޑެތި ދަތިތަކެއް ހުންނާނެ. އެހެންވީމަ މިދެންނެވި ދާއިރާތަކުން މިކަންކަމަށް އިތުރަށް ސަމާލުކަން ދީގެން ދިނުމަކީ އަޅުގަނޑުމެން ވެސް އަދި ހުރިހާ ފަރާތްތަކުން ވެސް ވަރަށް ބޮޑަށް ބޭނުންވާނެ ކަމެއް. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ މިގެނެސްދިން ޕެނަލްގެ ބޭފުޅުން ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރު އަޅުމެންނަށް ފާހަގަކުރެވިގެންދޭ، މި މަގުތަކުގަ އެކްސިޑެންޓުތައް ހިނގުމަށް މެދުވެރިވާ ސަބަބުތަކުގެ ތެރެއިން އަޅުމެން ޚާއްޞަ ގޮތެއްގަ ބެލެނިވެރިން ސަމާލުކަން ދޭންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. ޚާއްޞަ ގޮތެއްގަ އުމުރު ހަމަނުވާ ކުދިން އުޅަނދުތައް ދުއްވުމުގެ ސަބަބުން ދިމާވާ އެކްސިޑެންޓްތައް ނިސްބަތުން ވަރަށް ގިނަ ސިޓީއެއް މި އައްޑޫ ސިޓީއަކީ. އެހެންކަމުން މީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އަޅު ހަމަ މި ސަރަހައްދު ހުއްޓިގެން މިހިރަ ސަރަހައްދަށް ވިސްނާލާއިރު، މި ސަރަހައްދަކީ ވެސް މީ ވަރަށް ނުރައްކާތެރި އެކްސިޑެންޓެއް ހިނގާ. އޭގެ ސަބަބުން އުމުރުން މި 18 އަހަރު ނުފުރޭ ކުޑަ ކުއްޖަކު ނިޔާވެފަވާ ވަރަށް ހިތާމަވެރި ހާދިސާ ހިނގާފަވާ ސަރަހައްދެއް. އެ އެކްސިޑެންޓް ހިނގާފަވަނީ މިއަހަރުގެ މާޗު މަހުގެ 31 ވަނަ ދުވަހު. މި ސަރަހައްދުގަ މި އަޅުން މިހާރު ހުއްޓިލާ މިހިރަ ސަރަހައްދަކީ މި އެކްސިޑެންޓުގަ މި އަނިޔާވި ދެ ކުދިން ވެއްޓިފަ އޮތް ސަރަހައްދު. މި ސަރަހައްދުގަ މި ހިނގި އެކްސިޑެންޓަށް ބަލާލާއިރު، މި އެކްސިޑެންޓު މި ހިނގާފަވަނީ މާޗު 31 ވަނަ ދުވަހުގެ މި 5:22 ހާއިރު. މި އެކްސިޑެންޓު ހިނގަން މެދުވެރި ސަބަބަށް ބަލާލާއިރު، މި ސަބަބުގެ ތެރޭގަ އަޅުމެން ހަމަ ގަވާއިދާ ގާނޫނާ މި ދުއްވަން ކަނޑައެޅިފަ އޮންނަ އުސޫލުތަކުގެ ވާހަކަ ތަކުރާރުކޮށް އެބަ ދަންނަވަމު ތިބޭފުޅުންނަށް. މި އުސޫލުތަކުގެ ތެރެއިން މި ސަބަބަކީ، މި އެކްސިޑެންޓް ހިނގަން މެދުވެރި ސަބަބަކީ، މި އަޅުގަނޑުގެ ކަނާތް ފަރާތުން މިއޮތް މައި މަގު. މި މަގުން ދުއްވާއިރު ހަމަ ކޮންމެ މައި މަގަކުން ދުއްވާ އުޅަނދު ފަހަރު ދުއްވާއިރު އެބަ ވިސްނަންޖެހޭ މައި މަގަށް ސަމާލުކަން ދޭން. ގޯޅިއަށް އަޅާއިރު މައި މަގުން ދުއްވާ އެއްޗިއްސަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. އަދި ގޯޅިއަކުން ނުކުންނައިރުވެސް މައި މަގުން ދުއްވާ އެއްޗިއްސަށް އެބަޖެހޭ ސަމާލުކަން ދޭން. މައި މަގަކީ މި ސަމާލުކަން ދޭންޖެހޭ ނިސްބަތަށް ބަލާއިރު ފުރަތަމަ ސަމާލުކަން ދޭންޖެހޭ މަގު. އެހެންނަމަވެސް މި އެކްސިޑެންޓް ހިނގި ސަބަބު ކަމަށް ތަހުގީގަށް މި ފާހަގަކުރެވިފަ ފުލުހުން މި ފާހަގަކުރައްވަނީ މައި މަގަށް ދޭންޖެހޭ ސަމާލުކަން ނުދީ، މައި މަގަށް ތަން ނުދީ، މިހެން އައިސް އަޅުގަނޑުގެ ފަހަތުން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވާ ގޯޅިއަށް އެޅުމަށްޓަކާ މަސައްކަތް ކުރުމުގެ ސަބަބުން އެހާ ބާރު ސްޕީޑުގަ އައިސް އެ ގޯޅިއަށް މައި މަގަށް ތަން ނުދީ އަޅަން އުޅުމުގެ ސަބަބުން ހިނގާދިޔަ އެކްސިޑެންޓަކަށް މި އެކްސިޑެންޓް ވެގެން މި ދިޔައީ. މި އެކްސިޑެންޓުގަ ނިޔާވެފަ މިވަނީ އަޅުގަނޑު ހަމަ ކުރިންވެސް ފާހަގަކޮށްލި ފަދައިން އުމުރުން 18 އަހަރު ނުފުރޭ 16 އަހަރުގެ ކުޑަކުޑަ ކުއްޖެއް. އެހެންކަމުން އަޅުމެން ބެލެނިވެރިން ހަމަ މި ޕެނަލްގެ ބޭފުޅުން ވެސް ވިދާޅުވި ގޮތަށް އެބަ ސަމާލުކަން ދޭން ޖެހޭ. އަޅުގަނޑުމެންގެ ކުޑަ ކުދިން އަތަށް އަޅުމެންގެ އުޅަނދުތައް، އެއްގަމު އުޅަނދުތައް ދޭއިރު، މި އުޅަނދުތައް މި ދިނުމުގެ ސަބަބުން ދިމާވާނީ ކޮންކަހަލަ ކޮންފަދަ ނުރައްކާތެރި ހާދިސާއެއްތޯ؟ މި ކުރެވެނީ ގާނޫނާ ގަވާއިދާ ޚިލާފު ކިހާވަރެއްގެ ކަމެއްތޯ؟ ރަނގަޅު ވާހަކައެއް. ގާނޫނާ ގަވާއިދަކު ނޯވޭ 16 އަހަރުގެ ކުއްޖަކަށް އުޅަނދެއް ދިނުމަކީ ކިހާވަރެއްގެ ކަމެއްކަން. އެހެންނަމަވެސް 16 އަހަރުގެ ކުދިން އުޅަނދުފަހަރު ދުއްވުމަކީ ގާނޫނީ ގޮތުން މަނާ ކަމެއް. ގާނޫނީ ގޮތުން މަނާ ކަމެއް ކުރުމަށް ފުރުސަތު މި ހުޅުވާލަނީ، މަގު މި ކޮށާދެނީ، އެ ފުރުސަތު، އެ ދައުވަތު މި ދެވެނީ އަޅުމެންގެ ޅަ ދަރިންނަށް. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވެގެންދާ ގެއްލުމަކީ މީ ފޫބެއްދެން ނެތްވަރުގެ ބޮޑު ގެއްލުމަކީ. އަޅުގަނޑު ހަމަ ދެބޭފުޅުން ފާހަގަކުރިހެން މި އަޅުގަނޑުމެންނަށް މި އެކްސިޑެންޓް ވެގެން މިދާ މި ޒުވާނުންގެ ފަރާތުން ޚާއްޞަ ގޮތެއްގަ ޑޮކްޓަރުން ވެސް ފާހަގަ ކުރައްވާ އެ ކުދިން އެ ތިބެނީ މަސްތުގެ ހާލަތުގެ ކަން. ހަމަ ޑޮކްޓަރުން ވަރަށް ގިނަ ރިޕޯޓް ކުރޭ، ވަރަށް ގިނަ މި ޕޮލިހަށް ވެސް ޑޮކްޓަރުން އަމިއްލަ އެއްވެސް މި އަންގަވާފަ ހުންނާނެ މި ކަހަލަ ހާލަތެއްގަ ކަން މި ކުދިން މި ތިބީ. ދެން އެފަދަ ހާލަތެއްގަ ތިބެގެން ގޮސް ބޮޑެތި އަނިޔާތައް ވީމަ، އަޅުގަނޑުމެންގެ މި ހޮސްޕިޓަލުން ވެސް ދެވެން ހުންނަ ފަރުވާއެއް ހުރޭ. ދެން މި ބަލަން މި ޖެހެނީ މި ހޮސްޕިޓަލުގެ ފަރުވާ ދެވެން ހުރިތޯއެއް ނޫން، ޑޮކްޓަރުން ތިބިތޯއެއް ނޫން، މި ސީޓީ ސްކޭން ފަދަ ކަންތައްތަކެއް ހުރިތޯއެއް ނޫން. އެފަދަ ކަމަކާ ހަމަޔަށް ނުގޮސް އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމާއެކު ތިބެވޭނެ ގޮތެއް ވޭތޯ. މިފަދަ ކަމެއް ވެގެން ގޮއްސަ ދެން މި ބުނަނީ މިވެނި ކަމެއް ފުރިހަމަ ނުވޭ، ވަސީލަތެއް ނެތޭ، އަނެކެއްޗެއް ނެތޭ. އެހެން އެހާ ހިސާބަށް އަޅުގަނޑުމެން ނުގޮސް އަޅުގަނޑުމެންނަށް ހަމަޖެއްސެން އެބައޮތް. އަޅުގަނޑުމެން ހަމަ ބަލައިގެން ރަނގަޅަށް އުޅެގެން ދުއްވާލައިގެން އަޅުގަނޑުމެން އެކަން ކުރެވެން އެބައޮތް. މިސާލަކަށް މި ހަރަދުތަކެއް ކޮންމެ ފަރާތަކުން ކުރިޔަސް ހަރަދުތަކެއް ކޮށްގެން މިދަނީ. އާސަންދައިން ސްޓްރެޗާއެއް ދާކަން ވަންޏާމު އެވެސް ގާތްގަނޑަކަށް 45 ހާސް ރުފިޔާ ވަރު އެ ކޮންމެ މީހަކަށް ހަރަދު ކޮށްލައިގެން ދަނީ. މިދިޔަ ހަފްތާގަ ދެ އެކްސިޑެންޓެއް ވި އެތަނުން އެ މާލެ ފޮނުވި އެއް ކުއްޖަކު އެ ކުއްޖާއަށް ފްލޭޓުން ޖާގައެއް ނުލިބިގެން ކުއްޑޫއޭ އަޅުގަނޑު ހަނދާން ވަނީ ފްލޭޓަށް މިކޮޅަށް ޑައިވާޓް ކޮށްގެން 70 ކޮންމެސް ވަރަކަށް ހާސް ރުފިޔާ އެ ކުއްޖާ މާލެ ފޮނުވި. މިރޭ އަޅުގަނޑު މި ޕްރޮގްރާމަށް އަންނަން އައި މަގުމަތީ ހޮސްޕިޓަލަށް ވަންނަނިކޮށް އަޅުގަނޑު އެހެން ކިހިނެއްތޯ ވީ މާލެ ގޮސް. އެމީހުން ބަލާފަ ބުންޏޭ އެއްވެސް މައްސަލައެއް ނެތޭ. ދެން ހޮސްޕިޓަލަށް ގޮސް ބޭސް އަޅައި ޑްރެސިނަށޭ މި އައީ. އެއީ އަޅުގަނޑު މި ދަންނަވަން މިއުޅޭ ވާހަކަ ދައުލަތުން ކުރި ކަމުގައި ވެސް އަޅުގަނޑުމެންގެ އެހެން ކަންކަން ކުރަން ހުންނަ ފައިސާއެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތަރައްގީއާ މަގު ހެދުމާ ނަރުދަމާޔާ ބޯފެނާ މިކަންކަން ވެސް ބޭނުންކުރަން ސިއްހީ ދާއިރާ ވެސް ރަނގަޅުކުރަން ހުންނަ ފައިސާ ވެސް ހަމަ ބޭކާރު ގޮތުގައި މި ދަނީ މިހެން މިކަހަލަ ކަންތައްތައް ދިމާވީމަ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން މިކަމާ ވިސްނާގެން ރައްކާވެ ތިބިއްޔާ ދަތުރެކޭ އެ ބުނާ އުސޫލުން އަޅުގަނޑުމެން އެންމެން ވިސްނާގެން ކަން ކުރަން ޖެހޭ. ވަކި ހޮސްޕިޓަލަށް އާ މިކަން ނުވިޔޭ، މިކަން ނުވިޔޭ ކިޔާފަ އެހާ ހިސާބަށް އަޅުގަނޑުމެން ދިޔުމުގެ ބަދަލުގަ އެންމެ ހޮސްޕިޓަލުގަ އަޅުގަނޑު ހަމަ ވަރަށް ކެރިގެން ދަންނަވަނީ ރަނގަޅު ޑޮކްޓަރުން އެބަ ތިބި، ޑޮކްޓަރުންނަށް އެބަ އިނގޭ. އެހެން ނަމަވެސް މި ލިބޭ ގެއްލުން އެބަހުރި ހަމަ މި މިނިޓެއްގެ ތެރޭގަ ވެސް އެ ފުރާނަ ދާހާވަރުވެފަ. އެންމެ ފަހުން އެކްސިޑެންޓް ވި ކުއްޖާ ހޮސްޕިޓަލަށް ގެނައިރުވެސް ޑޮކްޓަރުން ވިދާޅުވާ ގޮތުން ވެއްޖިއްޔާމު އޭނާގެ ސިކުނޑި މަސައްކަތެއް ނުކުރޭ. އެހެންވީމަ އޭނާ ސަލާމަތް ކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތް. އާއިލާ މީހުން ވަރަށް މައްސަލަ ޖައްސާ ހެދި އޭނާ މާލެ ފޮނުވަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ކަމާ ބެހޭ ޑޮކްޓަރުންނާ މަޝްވަރާ ކުރި ބޭފުޅުން ވިދާޅުވަނީ އެ ފްލޭޓަކަށް އޭނަ ލައިގެން ޓޭކް އޮފް ވެސް ނުކުރެވޭނެ، އޭނަގެ ބްރެއިން ސްޓޮޕް ކޮށްފާނެ. އެހެންވީމަ އެހާ ހާލަތުގެ އެބަދޭ. ދެން ފޭދުން ތަންކޮޅެއް ކުރީގަ އެކްސިޑެންޓް ވި ކުއްޖެއްގެ އޭނަގެ ބޮލަށް ހެރިފަ ހުރި 4 އިންޗި، 2 އިންޗި ފުޅާ ޓައިލްސް ގަނޑެއް ހޮސްޕިޓަލަށް ގެންދިޔައިރުވެސް ހުރި. އެހެންވީމަ އެހާ ވަރަށް ހުންނައިރު ދެން އެ ކޮންމެ ހޮސްޕިޓަލުގެ ވަސީލަތްތައް ހުއްޓަސް ވެސް އެ ސަލާމަތް ކުރުމުގެ ފުރުސަތެއް ނޯންނާނެ. ދެން ތައްޔިބް ވެސް ފާހަގަކުރެއްވިހެން އެ ކުއްޖާ ވެސް ހެލްމެޓުގަ ހުރި ނަމަ، ދެން މިކާ ނަމަ ނަމަ މިކާ ވާހަކަ ދައްކާކަށް ވެސް ނުވާނެ. ހެލްމެޓް އަޅައިގެން ހުރި ނަމަ ހަމަ އެ ޓައިލްސް ގަނޑު އޭނަގެ ބޮލަށް ހެރިގެން ނުދިޔައީސް ވެސް ދެންނެވިދާނެ. އާދެ، އަޅުގަނޑު ފަހަތުން މިހާރު ތިބޭފުޅުންނަށް ތި ފެންނަ ފެހިކުލާގެ އިމާރާތް ކުރިމަތިން ގާތްގަނޑަކަށް ހިނގާދިޔަ އެކްސިޑެންޓެއް. މި ނިމިގެންދިޔަ ނޮވެމްބަރު މަހުގަ ހިނގާދިޔަ އެކްސިޑެންޓެއް. މި އެކްސިޑެންޓުގަސް މިވަނީ މި އުމުރުން އެންމެ 17 އަހަރުގެ ކުއްޖަކު ނިޔާވެގެން ގޮއްސަ. 17 އަހަރު ކުއްޖަކު ނިޔާވިއިރު ހަމަ ތިބޭފުޅުންނަށް ހަމަ ދަންނަވާލަން މި ނިމިދިޔަ މަހުގެ 19 ވަނަ ދުވަހު ހިނގާދިޔަ ހާދިސާ. މި ހާދިސާގަސް މި އުމުރުން 18 އަހަރުން ދަށުގެ ކުޑަ ކުއްޖަކު މި ނިޔާވެގެން ދިޔައީ. މީގެ ކުރިން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިން މި ސަރަހައްދުން ވެސް ހަމަ ކުޑަ ކުއްޖަކު މި ނިޔާވެގެން މިދިޔައީ. އެހެންކަމުން މި ކުޑަ ކުދިން އުޅަނދު ދުއްވާ މައްސަލައަކީ މި ކުޑަ މައްސަލައެއް ނޫންކަން އެބަ އިނގޭ. މި ބަޔަށް އަޅުގަނޑު ޖެހިލުމަށް ކުރިން ތިބޭފުޅުންނަށް ޕެނަލްގެ ބޭފުޅުން ފާހަގަކުރެއްވި ވާހަކަތަކުން ހަމަ ހާމަވެގެން ހިނގައްޖެ. ކުޑަ ކުދިން އުޅަނދު ދުއްވުމުގެ ސަބަބުން ބެލެނިވެރިން އެމީހުންގެ ޒިންމާ އެންމެ ރަނގަޅަށް އަދާ ނުކުރުމުގެ ސަބަބުން މި ނުރައްކާތައް އަޅުމެންނަށް ކުރިމަތިވެގެން ދާކަން. މި އެކްސިޑެންޓު ހިނގި ސަބަބަށް އަޅުމެން ބަލާލާއިރުވެސް މި ސަރަހައްދުގެ ހަމަ މި ވަރަށް ބޮޑު މައި މަގެއްކަން މި ފާހަގަކުރެވިގެން ދަނީ. މި މަގުގަ ދުއްވާ އެއްޗިއްސަށް ސަމާލުކަން އެބަ ދޭން ޖެހޭ. ގޯޅިތަކުން ނުކުންނަ އުޅަނދުތަކާ އަދި ގޯޅިތަކަށް އަޅަން އަންނަ އުޅަނދުތަކުން ވެސް މައި މަގަށް ސަމާލުކަން އެބަ ދޭން ޖެހޭ ވަރަށް ބޮޑަށް. އެހެންނަމަވެސް މި އެކްސިޑެންޓުގަސް ބާރު ސްޕީޑުގަ ކަނޑައެޅިފައިވާ ސްޕީޑަށްވުރެ ބާރަށް ދުއްވުމާ އަދި މީގެ އިތުރުން މައި މަގަށް ދޭން ޖެހޭ ސަމާލުކަން ނުދިނުމުގެ މައްސަލަ ވަރަށް ބޮޑަށް ފުލުހުން ތަހުގީގަށް މިވަނީ ފާހަގަ ކުރެވިފަ. އެހެންކަމުން ފުލުހުންގެ ފަރާތުން ލިބޭ މި މައުލޫމާތުތަކާ އަދި އާންމު ރައްޔިތުން ޚާއްޞަކޮށް މި މަންޒަރުތައް މި ފެނުނު ބޭފުޅުންގެ ފަރާތުން ލިބޭ އެކި އެކި މައުލޫމާތުތަކަށް ބަލާއިރު އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދަނީ މި ސަމާލުކަން ދިނުމާ، ގާނޫނާ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމާ، އަޅުމެންގެ ތެރޭގަ އެކަކު އަނެކަކަށް އިހުތިރާމް ކުރުމާ، ޚާއްޞަ ގޮތެއްގަ ދުއްވާ އެހެން ފަރާތްތަކަށް ދޭންޖެހޭ ސަމާލުކަން ނުދިނުމުގެ ސަބަބުން މިކަހަލަ ނުރައްކާތެރި ހާދިސާތައް މި ސަރަހައްދުތަކުގަ މި މަގުތަކުގަ ހިނގާފަ ހުރިކަން. އަދި އަޅުގަނޑު މިބަޔަށް ޖެހިލުމަށް ކުރިން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން އަޅުމެންގެ ޕެނަލްގަ ހިމެނޭ ބޭފުޅުން ދެއްކެވި ވާހަކަފުޅުން ވެސް އެބޭފުޅުން ދެއްވި މައުލޫމާތުން ވެސް ތިބޭފުޅުންނާ ހަމަ މި މައްސަލަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ހިނގައްޖެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަނީ. ޚާއްޞަ ގޮތެއްގަ މި މަގުތަކުގަ ދުއްވާ ފަރާތްތަކުގެ ތެރެއިން ކުޑަކުދިންގެ ފަރާތުން އެއްގަމު އުޅަނދު ދުއްވާ އުމުރުން 18 އަހަރު ނުފުރޭ ކުދިންގެ ފަރާތުން ދިމާވާ ތަފާތު މައްސަލަތައް އޭގެ ސަބަބުން މީހުންގެ ފުރާނަ ގެއްލިގެން ދާ ދިޔުން މީ ވަރަށް ބޮޑު މައްސަލައެއް ގޮތުގަ އެބޭފުޅުން ވެސް ފާހަގަކުރެއްވި. ޚާއްޞަކޮށް ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލި ފަދައިން މި އެކްސިޑެންޓުގަ 17 އަހަރުގެ ކުއްޖަކު މި މަރުވެގެން ދިޔައީ މައި މަގަށް ދޭންވާ ސަމާލުކަން ނުދިނުމާ އަދި ބާރު ސްޕީޑުގަ ދުއްވުމުގެ ސަބަބުން. މި ދެ މައްސަލައަކީ ވެސް މައިގަނޑު ގޮތެއްގަ މި ސަރަހައްދުތަކުގަ މި ހިނގާ އެކްސިޑެންޓްތަކުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންކަމުން އަޅުމެން ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ ތިބޭފުޅުން އެބަ ޖެހޭ، ބެލެނިވެރިން ވެސް އެބަ ޖެހޭ ސަމާލުކަން ދެއްވަން އެބޭފުޅުންގެ ދަރިން ގަވާއިދާ ޚިލާފު ކަންތައްތަކެއް ކުރަން. އަދި ވަރަށް އާދައިގެ ކަމެއް ކަމުގަ ހިތާފަ އަޅުމެން ޖެހިގެން ހުންނަ ގެޔަށް ނޫނީ ހަމަ ދުއްވާލަން ސައިކަލު ދޭއިރު އޭގެ ސަބަބުން އެކުއްޖާ އެނބުރި ގެޔަށް ނާދެވޭ ވަރުގެ ބޮޑު ނުރައްކަލަކާ ކުރިމަތިލާން ޖެހުމަކީ ހަމަގައިމުވެސް އެ ނުރައްކަލަށް އެކުއްޖާ ހުށަހެޅިގެން ދިޔުމަކީ އެއްވެސް މީހަކު އެދޭނެ ކަމެއް ނޫން. އެއްވެސް ބެލެނިވެރިޔަކު ރުހޭނެ ކަމެއް ނޫން، ގަބޫލު ކުރާނެ ކަމެއް ނޫން. އެހެންކަމުން މީ ހަމަ އަޅުމެން ސަމާލުކަން ދޭން ޖެހޭ، އަޅުމެން ހުއްޓުވަން ޖެހޭ ވަރަށް ނުރައްކާތެރި މައްސަލައެއް. ވަގުތަކީ ސައިކަލުތައް ތަންކޮޅަކު ބާރަށް ދުއްވަނީ ޒުވާނުން. ޒުވާނުންގެ ޖޯޝުގަ ދެން ޒުވާނުން އޭތި ދުއްވޭލެއް ބާރީ ދެން މަގު ފަސޭހަވެފަ. މަގު ފަސޭހަވާއިރު މަގު އެބަތި ބައިވަރު ދުއްވާ އެއްޗެއް. އެއްޗެއްސަކަށް ނުވިސްނަ ބާރަށް ދެން ދުއްވާތީ ފަސޭހަވީމަ ހަމަ ދުއްވާ އެއީ ވާގޮތަކީ އަސްލު. ދެން އަހަރުންނަށް ގުޅާފަ ބުނީ އެކްސިޑެންޓް ވެގެން އުޅޭ. ދެން އަހަރުން ހޮސްޕިޓަލަށް ދިޔައިރު ޑޮކްޓަރު އޭރު ދެރަކޮޅު ނޭވާ ނުލާ ނޭވާ ލައްވަން މަސައްކަތް ކުރަމުން ދިޔައީ. އަސްލު ދެން ޑޮކްޓަރާ ބައްދަލުވީމަ ޑޮކްޓަރު ވިދާޅުވީ މިހާރު ކުއްޖާ ސިކުނޑީގަ 95% މަރުވެފައޭ. ތިމަންނަކަށް ނެތޭ އެއްވެސް ޗޮއިސްއެއް އެނބުރި އަންނާނެ. ވަރަށް ގިނަ ވާހަކަ ދެއްކި ޑޮކްޓަރު މީހުންނަށް ކުރެވެން ހުރި ހުރިހާ ފަރުވާއެއް، މިތަނުން ދެވެން ހުރި ހުރިހާ ފަރުވާއެއްގެ ވާހަކަ. 18 ނުފުރޭ ކުދިން، ކުޑަކުދިން ދޯ އެއީ. އެ ކުދިން އަތަށް ބޮޑެތި މީހުން ސައިކަލް ދިނީމަ ވާނެހެން ދީގެން. އެކްސިޑެންޓު ހިނގީ ހެނދުނު. ދެން އެރޭ ދަންވަރު 2:30 އެކަން ހާއިރު ނިޔާވީ. ބުނި މިގޭ ކުއްޖާ އެކްސިޑެންޓް ވެފަ އޮތޭ، ވަރަށް ސީރިއަސް. ބުނިއިރުވެސް ގަބޫލެއް ނުވޭ އެހާވަރު ވީ ކަމެއް. ދެން ހޮސްޕިޓަލަށް ގޮސް ހަމަލޮލުން ފެނުނީމަ ދެން ގަބޫލުވީ. ފެޅިފަ ހުރި ތަނެއް ނުފެނޭ. ދެން އެތެރެއިން ފެޅިފަ ހުރި ސިކުނޑީގެ ތަން، ބޮލުގެ ނާށިގަނޑުތައް. ދެން ތަންތަން މަށާއެކު ގޮއްސަ ހުރި މޫނުމަތީގެ އެކި ތަންތަން. އަހަރެން ދިން ނަސޭހަތަކީ ޒުވާނުން ޖޯޝުގަ ނުދުއްވާށޭ. އެކަކު ތިމެންނަ ފަރިތައަށް ވުރެ އަނެކަކު ނުފަރިތަ ކަމަށް ބަލާށޭ އަބަދުވެސް. އަބަދުވެސް ފަރިތަ ކަމަށް ބަލާގެން ދުއްވީމަ އަނެކަކު ނުފަރިތަ ކަމަށް ނުބަލާ މި ދުއްވަނީ. އެއީ މައްސަލައަކީ. އަހަރެން ބޭނުންވަނީ އަހަރެންގެ ދަރިއަށް މި ދިމާވި ގޮތަށް އެހެން އައްޑޫ ޒުވާނަކަށް މުސްތަގުބަލުގަ ނުވެ ދިޔުން. އެ އަހަރެން އެދޭ ގޮތަކީ. އަހަރެން ބޭނުންވަނީ ހަމަ ޒުވާނުން ބޭނުންވަނީ ހަމަ މެސެޖް ރައްދުކޮށްލަން. އިތުރަށް މީގަ އަދުން ފެށިގެން ވެސް އަޒުމު ކަނޑައަޅަންވީ ބާރަށް ނުދުއްވަން. އެ އަހަރެން ވެސް އައްޑޫގެ ޒުވާނުން، ހާއްސަކޮށް މި ތިން ހަތަރު ރަށުގެ ޒުވާނުން އަހަރެން ދޭން ބޭނުން މެސެޖަކީ ބާރަށް ނުދުއްވަން. ވަރަށް ބޮޑު ހިތާމައެއް. ވަރަށް ދެރަ. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އާދެ، ހާއްސަ ގޮތެއްގަ ދެން މި އައްޑޫ ސިޓީގެ މި ހިނގަމުންދާ އެކްސިޑެންޓްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު، އައްޑޫ ސިޓީގަ އިރާދަކުރެއްވިއްޔާމު އެވެއާނަސްގެ އިތުރު ޕްރޮގްރާމްތަކެއް އަޅުގަނޑު މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފަރާތުން ކުރިއަށް އޮތްތަނުގަ އިތުރު ކުރާނަން. އަދި އޭގެ އިތުރަށް މި ކައުންސިލްއާ ހައުސިންއާ ގުޅިގެން އަޅުގަނޑުމެން މަގުތަކަށް މި ގެންނަން ޖެހޭ ތަރުތީބު، މަގުތައް ތަރުތީބު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން ކުރާނަން. އަދި އޭގެ އިތުރަށް މި އިތުރު ކަންތައްތަކެއް މަގުތަކަށް ގެންނަން ހުރިކަމުގަ ވިޔަސް އަޅުގަނޑުމެން މި އިދާރާތައް ގުޅިގެން މި ވީހާވެސް މި ރައްކާތެރި އަމާން އެންމެންނަށް ވެސް މި ހިނގާ ބިނގާވެ އުޅެވޭނެ ސަލާމަތްތެރި މަގެއްގެ ގޮތުގަ ބޭއްވުމަށްޓަކާ މިގޮތަށް ކުރަން ހުރި މަގުމަތި ތަރުތީބު ކުރުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ފަށާނަން. އޭގެ ތެރޭގަ ޕާކިން ޒޯންތައް ކުރެހާ ނިންމުމަށްފަހު އަޅުގަނޑުމެން އައްޑޫ ސިޓީގަ ހަމަ މާލެއެކޭ އެއްގޮތަށް ސްޓިކާ ޖެހުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ކުރެވޭ މަސައްކަތުގަ ހަމަ މި އެކްސިޑެންޓްތައް މި ވިޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ އާއްމު ހުރިހާ ރައްޔިތުންނާ އަދި ފަރުދީ ކޮންމެ ފަރުދެއްގެ ވެސް އެބޭފުޅެއްގެ އަމިއްލަ ޒިންމާ އަދާކުރާ ކަމަށް ވަންޏާމު މިކަންތައްތަކީ މަދުކުރެވިދާނެ ކަމެކޭ. ހަމައެކަނި ފުލުހުން މަގުމަތީގަ މަސައްކަތް ކުރުމަކުން ހަމައެކަނި މިކަންކަން މަދުވެގެންނެއް ނުދާނެ. ތޮއްޔިބް ފާހަގަކުރެއްވިހެން ފުލުހަކަށް ފެނިދާނެތީ މި ހެލްމެޓެއް އަޅަން. ނޫނީ އެއީ އެއަށްވުރެ އެމީހެއްގެ އަމިއްލަ ސަލާމަތާ ރައްކާތެރިކަމަށް އެމީހަކު އަމިއްލައަށް ވިސްނުން އެއީ އެންމެ ބުއްދިވެރި ގޮތްކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ތަނުގަ އެ ކޮންމެ ބޭފުޅެއްގެ ވެސް އެ ބޭފުޅެއްގެ ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ އެ ބޭފުޅަކު ހަމަ އެކަމަށް ވިސްނާނެ ކަމަށް. އަޅުގަނޑު ހަމަ ނިންމާލުމަށް ދަންނަވާލަން އޮތީ، މަގު ރައްކާތެރިކަމަށް، މަގަކީ އެ ރައްކާތެރި ތަނަކަށް ހެދުމަށްޓަކާ އަޅުމެންގެ ދައުރު އެބައޮތޭ. އެއީ ސަރުކާރުގެ ދައުރު، ކައުންސިލްގެ ދައުރު ވަރަށް އެބައޮތޭ. އެހެން އެކަންތައް ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިދަނީ މަސައްކަތް ކުރަމުންނޭ. އުޅަނދަށް އަރާ ފަރާތުން އެބޭފުޅުންގެ ރައްކާތެރިކަން އަބަދުވެސް ހޯދާށޭ. ރާއްޖޭގެ ހެދިފަ ހުރި ގާނޫނާ ގަވާއިދުތަކަށް ބޭފުޅުން ހުރުމަތްތެރިކޮށް ހިތުމަކީ އެއީ ވަރަށް މުހިންމު ކަމެކޭ. މި ރައްކާތެރި ދަތުރު ރައްކާތެރި ކުރެވޭނެ އެއްކަމަކީ ތިބޭފުޅުން ވިސްނާގެން ތިބޭފުޅުން ރައްކާތެރި ގޮތުގަ ދަތުރު ކުރުމޭ. އެހެންވީމަ، ހޭލުންތެރި މުޖުތަމައެއްގަ ހޭލުންތެރިކޮށް އުޅޭނީ، ހޭލުންތެރި ޒުވާނުން އުޅޭނީ، ހޭލުންތެރި ރައްޔިތުން އުޅޭނީ. އެހެންވީމަ މި މައުލޫމާތުތައް އަލީގަ ތިބޭފުޅުން އުޅަނދު ބޭނުން ކުރާށޭ. ދެން އައްޑޫގަ ގެންގުޅޭ އުޅަނދުތަކަކީ ވަރަށް ރަނގަޅު ކޮންޑިޝަނެއްގަ ތިބޭ އުޅަނދުތައް. ހަމަ އަޅުގަނޑުމެންނަށް ފެނޭ، ހަމަ ރޯޑް ވަދިނަސް ތިބޭފުޅުން ބަލާލީމަ އެނގޭނެ. ހަމަ ވަރަށް ރަނގަޅު ކޮންޑިޝަނެއްގަ ހުންނަ ވެހިކަލްތައް. ހަމަ ވެހިކަލްތަކުގަ ކޮންޑިޝަން ބަލާއިރު އަހަރުމެންނަށް ވަރަށް ރަނގަޅޭ. ހަމަ އެ ދުއްވާ ބޭފުޅާއަކީ އެއީ މަގުގަ ރައްކާތެރިކަމަށް ވިސްނާގެން ދަތުރުކުރައްވާ ބޭފުޅުން ގޮތުގަ ތިބޭފުޅުން ހައްދަވައިފިއްޔާމު ތިބޭފުޅުން މަންޒިލް އުޖާލާވާނެ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ އަޅުގަނޑުމެން ވެސް ސިއްހީ ދާއިރާ ކަންތައްތައް ހަމަ މި ރަނގަޅު ކުރަމުންނޭ މިދަނީ. އެހެން ރަނގަޅު ކުރަމުން ދިޔަ ކަމުގައި ވިޔަސް ވެސް މި ފަދަ ކަންތައްތަކަށް މި ތައްޔާރުވާށޭކެއް ނޫނޭ އަޅުގަނޑު މި ދަންނަވަނީއަކީ. އަޅުގަނޑުމެންގެ އިރާދަ ކުރެއްވިޔާ 2016 ވަނަ އަހަރުގަ އަޅުގަނޑުމެންގެ އެމްބިއުލެންސް ސާވިސަސް މިހާރަށްވުރެ ރަނގަޅު ކުރެވި، އަޅުގަނޑުމެންގެ ޕެރަމެޑިކް ދެ އެމްބިއުލެންސް ވަރު މި އަޅުގަނޑުމެން ތިން ސަރަހައްދަކަށް ބަހާލައިގެން އަބަދުވެސް މި ޕޮލިހުން ޕެޓްރޯލް ކުރާ އުސޫލުން ރަށުތެރޭގަ ވެސް މަޑުމަޑުން ދަތުރު ކުރާ ކަހަލަ ގޮތަކަށް ހެދިގެން ދަނީ. ދެން އަޅުގަނޑުމެންގެ ތިއޭޓަރު ވެސް ނިމެމުން ދަނީ. އެހެންވީމަ، އެ ކަށީގެ އޮޕަރޭޝަންތައް ކުރުމާ މިކަހަލަ ގިނަ ކަންތައްތަކެއް ސަރުކާރު މިހާރު އަޅުގަނޑުމެންނަށް ހަމަޖައްސަވާ ދެއްވަމުން އެދަނީ. އިރާދަ ކުރެއްވިޔާ، 2016 ވަނަ އަހަރު ފެބްރުއަރީ މަސް އެހާ ހިސާބުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ފަހިވެގެން ދާނެ. ދެން ހަމަ މި އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މިހާރު ވާނެ އެމްބިއުލެންސާ ފަސޭހައިން ގުޅޭނެ ގޮތަކަށް ހެދުމަށްޓަކާ ވަކި ފޯން ލައިނެއް ވެސް ތައާރަފްކޮށްފަ. އެހެންވެ 102، އެ 102ކަށް އަޅުގަނޑުމެން ހަމަ ގުޅުއްވާއިރު އަޅުގަނޑުމެންގެ އެމްބިއުލެންސް ހަމަ ވަރަށް އަވަހަށް 5 މިނިޓް ވަރު ތެރޭގަ އެ ސީންއަކަށް ދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ދެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް އަޅުގަނޑުމެން މި 102 މި ތައާރަފް ކުރަނީ ވަރަށް މުހިއްމު މަގްސަދެއްގަ. އެހެންވީމަ މި 102ކަށް އަޅުގަނޑުމެން ސަމާސާ ކުރުމާ މިކަހަލަ ކަންތައްތައް ނުކޮށް ހަމަ ވަރަށް ސީރިއަސް ކޭސްތަކުގަ ގުޅާފަ ހެދުން. ދެން އަޅުގަނޑުމެންނަށް ހަމަ ދިމާވާ މައްސަލައެއް ފޯން ކޯލް ކޮށްލާފަ އަޅުގަނޑުމެން ސުވާލު ކުރީމަ ރަނގަޅަށް މައުލޫމާތު އަޅުގަނޑުމެން ބޭނުން އެބަވޭ. ކޮން ތަނެއްގަ ކަމާ، ކިތައް މީހުން އަނިޔާވެފަ ތިބި ކަމާ، އެކާ ރަނގަޅު މައުލޫމާތުތަކެއް ލިބެން ބޭނުންވޭ. ބައެއް ފަހަރު ހަމަ ފޯން ކޮށްލާފަ ރަނގަޅަށް އެ ތަން ވެސް ނޭނގޭތަކު ފޯން ބާއްވާފަ ދެން އިތުރަށް ސުވާލެއް ކޮށްފިއްޔާ ރުޅިއަންނަ ގޮތް ވަނީ. އެހެންވީމަ އެކަހަލަ ގޮތަށް ނަހައްދަވާ ހަމަ އަޅުގަނޑުމެންނަށް ބޭނުންވާ މައުލޫމާތު ދެއްވާށޭ، އެހީތެރިކަން ދެއްވާށޭ. އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންގެ ގާބިލުކަން ހުރި ވަރަކުން މަސައްކަތް ކުރާނަމޭ. ދުވަހުން ދުވަހަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނީ ވަސީލަތްތައް ވެސް އިތުރު ކުރާށޭ. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ އެހީތެރިކަމާ އެއްބާރުލުން ވަރަށް ބޮޑަށް ބޭނުންވޭ. އަދި އަޅުމެން މި ހަފްތާގެ މި ޕްރޮގްރާމްގެ ތިބޭފުޅުންނާ ހަމަޔަށް ޖުމްލަ ގޮތެއްގަ މިގެނެސްދިނީ އައްޑޫ ސިޓީގެ މަގުތަކުގަ ހިނގާ ނުރައްކާތެރި އެކްސިޑެންޓުތައް މި މެދުވެރިވާންޖެހޭ ސަބަބުތަކާ މިކަމުން ރައްކާތެރިވުމަށްޓަކާ އަޅުމެންނަށް ކުރެވިދާނެ ތަފާތު ކަންތައްތަކާ ގުޅޭ ގޮތުން ވަރަށް އަގުހުރި. ޖުމްލަ ގޮތެއްގަ މި ވާހަކަތަކަށް މި މައުލޫމާތަކަށް އަޅުމެން ވިސްނާލާއިރު އަޅުމެންގެ ފަރުދީ ޒިންމާ އަދާކުރުމާ އަޅުމެން ސަމާލުކަން ދޭންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކަށް ސަމާލުކަން ނުދެވި ދިއުމާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް ފާހަގަކުރެވިގެން ހިނގައްޖެ. އެހެންކަމުން އަޅު ހިތަށް އަރަނީ އަޅުމެން އެންމެން ވިސްނާގެން މި އެކްސިޑެންޓްތައް މަދުކުރުމަށްޓަކާ މަސައްކަތްތަކެއް އެބަ ކުރަންޖެހޭ. މީގެ ސަބަބުން އަޅުމެންނަށް ކުރިމަތިވެގެންދާ ގެއްލުންތަކާ އަޅުމެންނަށް ކުރިމަތިވެގެންދާ ހިތާމަ، މުޅި މުޖުތަމަޢަށް ކުރިމަތިވެގެންދާ ހިތާމަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން ހިނގައްޖެ. މީގެ އިތުރުން މިކަންތައްތަކުން ރައްކާތެރިވެ ތިބުމަށްޓަކާ މިކަންކަން ހައްލުކޮށް އަޅުމެން އަމާން ރައްކާތެރި މުޖުތަމަޢެއްގަ ރައްކާތެރި މަގުތަކެއްގަ އަޅުމެންގެ ވަގުތުތައް ހޭދަ ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ގުޅޭ ވެސް އަގުހުރި މައުލޫމާތުކޮޅެއް ލިބިގެން ހިނގައްޖެ. އެހެންކަމުން އަޅުމެން ޖުމްލަ ގޮތެއްގަ ތިބޭފުޅުންނާ ހަމަޔަށް މިގެނެސްދިން މައުލޫމާތުތަކަކީ އަޅުމެންގެ މި ރައްކާ ސިލްސިލާގެ އެހެން ޕްރޮގްރާމްތަކެކޭ އެއްގޮތަށް ތިބޭފުޅުންނަށް ވަރަށް ބޭނުންތެރި އަގުހުރި އޭގެ ސަބަބުން ފައިދާތަކެއް ކުރާނެ މައުލޫމާތުތަކެއް ކަމަށް، ފައިދާތަކެއް ވާނެ ޕްރޮގްރާމެއް ކަމަށް މި ޕްރޮގްރާމް ވެސް ވެގެން ދިޔަ ކަމަށް އަޅު ޔަގީން ކުރަން. ޝައުގުވެރިކަމާއެކު އަޅުމެންގެ މި ހަފްތާގެ ޕްރޮގްރާމް ބެއްލެވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް، ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ސަރަހައްދު ބަލާލެވި ފާހަގަކުރެވޭ ކަމަކީ، ހަތަރު ކުރުޅު ވެހިކަލް ޕާކުކޮށްފަ ހުރުމުން ޓްރެފިކް ފްލޯވުމަށް ދަތިތަކެއް ހުރިކަން. އާއްމު ހާލަތު ރަނގަޅު. ރައްކާ.